އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަބްދުﷲ މުޢާޒް. އަދި މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓު ހަމަލާއަށް އެއް އަހަރު ވުމާ ގުޅިގެން އެކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން ގެންދާނަން. އަދި ރާއްޖޭގެ ތާރީހުގަ ދެވުނު އެންމެ ނުރައްކާތެރި އެއް ހަމަލާއަކީ ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓު ހަމަލާ. އެހެންކަމުން މިކަންކަމާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލުމަށް އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ކައިރިން މި އިންނެވި ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް އަދި ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު އީވާ އަބްދުﷲ. އެއަށްފަހު ހެންވޭރު ހުޅަނގު ދާއިރާގެ މެމްބަރު ހަސަން ލަތީފް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް. އަދި ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓު ހަމަލާއަށް އަހަރެއް ފާއިތުވެގެން މި ދިޔައީ. އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމް ފެށިވެސް މި ފާހަގަކޮށްލީ ރާއްޖޭގެ ތާރީހުގަ ހިނގި އެންމެ ނުރައްކާތެރި އެއް ޓެރަރިސްޓު ހަމަލާ ހަމަ ގައިމުވެސް މި ހަމަލާ ވެގެން ދާނެ. ހަމަ އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް އަހަރެއް ވެގެން ދިޔައިރު ކިހިނެއްބާ މި ހަމަލާއާ މެދު ކިހިނެއްތޯ ސިފަ ކުރައްވާނީ؟ އަހަރެއް ވެގެން ދިޔައިރު އެއްކަމަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރަން މީ ހަމައެކަނި ރައީސް ނަޝީދަށް ދެވުނު ހަމަލާއެއް ނޫން. އަދި ރައްޔިތުންގެ މަޖިލީހު މި ހަމަލާއާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ 241ގެ ކޮމިޓީން ހެދި އިންކުއަރީގަސް ފާހަގަކުރި ފަދައިން މީ ގައުމީ ސަލާމަތަށް ހުރި ބޮޑު ނުރައްކަލެއް. އެހެންވީމަ ރައީސް ނަޝީދަށް އެކަނި ދެވުނު ހަމަލާއެއް ނޫން. މުޅި ގައުމަށް ވެސް އޮތް ބޮޑު ނުރައްކަލެއް. އެއް އަހަރު ވެގެން ދާއިރު ރައްޔިތުން މަޖިލީހުގެ ބަޔާނުގަ ވެސް ފާހަގަކޮށްފައިވާ ފަދައިން އަޅުގަނޑު މަޖިލިސްގެ ނާއިބް ރައީސްގެ ހައިސިއްޔަތުން ފާހަގަކުރިހެން. އަދި މިކަމަށް ރާއްޖެ ވަޑައިގެންނެވި ސްޕެޝަލް އެންވޯއި އައްބާސް ފާއިޒް ވެސް ފާހަގަކުރެއްވި ފަދައިން އެއް އަހަރު ވެގެން ދާއިރު އެކަށީގެންވާ ވަރަށް ޝަރީއަތަށް ގެންދެވިފަކާ ނެތް. މީ މިހާ މުހިއްމު ކަމަކަށް ވާ އިރު، ތަންކޮޅެއް ފަހަތު ފަޔަށް ބުރަވާހެން އެބަ ހީވޭ މިކަމުގެ އިތުރު ތަހުގީގުތަކާ އަދި ޝަރީއަތްތަކާ. އެހެންވީމަ އެއީ އެއް އަހަރު ވެގެން ދާއިރު އަޅުގަނޑުގެ ހަމަ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ. ހަސަން ކިހިނެއްބާ މި ހަމަލާއަށް އަހަރެއް ވެގެން ދިޔައިރު ހަސަން ކިހިނެއްބާ މި ހަމަލާ ސިފަ ކުރައްވާނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. ރައީސް ނަޝީދަށް ދިން ހަމަލާއަށް އެއް އަހަރު ވެގެން މިއަދު މިރޭގެ މި ވަގުތު ދާއިރު، އަޅުގަނޑަށް ފެންނަ ގޮތުގަ މި ފާއިތުވި އަހަރު ދުވަހުގެ ތެރޭގަ ދައުލަތުން ކުރަންޖެހޭ މަސައްކަތް ހަމަ ގައިމުވެސް ދިވެހި ގިނަ ރައްޔިތުން އެދޭ މިންވަރަށް ކުރެވިފައެއް ނެތް. ހިތާމަޔަކީ މި ވާހަކަ ދަންނަވަން ޖެހެނީ. އެންމެ ބޮޑު އުއްމީދަކަށް ރައްޔިތުންގެ މިއަދު ވާނީ ރައީސް ނަޝީދަށް އިންސާފު ހޯދާދިނުން. އަދި މިފަދަ ކަމެއް ދެވަނަ ފަހަރަށް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ކުރެވިފަ ހުރުން. ދެންމެ ނާއިބް ރައީސް އެ ފާހަގަކުރެއްވި ފަދައިން ޝަރީއަތުގެ މަރުހަލާގަ މައްސަލަތައް ހުށަހެޅިފަ ހުރި އިރު، އެނގިވަޑައިގަންނަވާނެ 11 މީހެއްގެ މައްޗަށް ވަނީ ދައުވާ ކުރެވިފަ. ދެން އެކެއްގެ މައްޗަށް މިހާރު ވަނީ ހުކުމް ކުރެވިފަ. ދެން އެހެން މީހުންގެ މައްޗަށް ހުރި ދައުވާތައް ޝަރީއަތުގަ އެދެވޭ މިންވަރަށް ކުރިއަށް ނުދާކަމުގެ ވާހަކަ އަދި ޝަކުވާ އަޅުމެން ކައިރީގަ ވަރަށް ގިނަ ފަރާތްތަކުން އެދަނީ ކުރަމުން. އަދި އުއްމީދެއް އެ ފަރާތްތަކަށް ނެތްކަން ދައުވާތައް ކުރެވިފަ ހުރި ގޮތަށް ބަލާއިރު، އެ ސާބިތުވުން އަދި އެ ކުރެވިފަ ހުރި ދައުވާތަކާ ގުޅޭ ގޮތުން ވެސް. އަޅުން ދިގުކޮށް މި ވާހަކަތައް ދައްކާކަށެއް ނޫން ކޮންމެ މި ޕްރޮގްރާމްގެ. އެހެންނަމަވެސް، މުހިއްމު އެއްކަމެއް އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އަމަލު ހިންގި މީހުންގެ ތެރޭގަ ހިމެނޭ މިކަންކަން ރޭވުމުގަ ބައިވެރި މީހުން ވެސް އަދި މިކަން އެގްޒެކިއުޓް ކުރުމަށް އަމަލީ ގޮތުން މަސައްކަތް ކުރި މީހުން ވެސް. ދެން އަދި ފައިސާ ހޯދި، ފައިސާ ޚަރަދު ކުރި ފަރާތްތައް އަދި މުޅިން އެހެން ބައެއް. އެހެނަސް މިދެންނެވި ފަރާތްތަކުގެ ތެރޭގަ ހިމެނޭ ދެމީހަކު މިހާރުވެސް ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ހައްޔަރު ކުރެވި އަދި ދައުވާވެސް ކުރެވިފަ އެބަ ވޭ. މިކަންކަން ރޭވުމުގަ އިސްކޮށް ހަރަކާތްތެރިވި މީހުން އަދި ބައިވެރިވި މީހުން. އެހެނަސް އެމީހުންގެ މައްޗަށް އެ ރޭވުމުގަ މި ހަމަލާ، ޓެރަރިސްޓް ހަމަލާ ރޭވުމުގެ ކުށުގެ ދައުވާ ކޮށްފަ ނެތްކަން އެއީ ވަރަށް ގިނަ ގާނޫނީ ވަކީލުން ވެސް އަދި މިކަމުގެ މައުލޫމާތު ލިބި މިދެންނެވި މިކަމުގެ ލިޔެކިޔުންތައް ދިރާސާ ކުރާ ފަރާތްތަކުން ވެސް ފާހަގަކުރާ ކަމެއް. އަޅުގަނޑު ވެސް ފާހަގަ ކުރެވޭ، ޚާއްޞަކޮށް ހާލިފް، މާޅޮހު، މާފުކުރައްވާ، މޮޅަދޫ ބަހާރުގެ އަބްދުﷲ އަލިމަނިކު. އަބްދުﷲ އަލިމަނިކުގެ ވާހަކަ މި ދަންނަވާލަން ޖެހެނީ މިފަދަ ޕްރޮގްރާމެއްގަ ކަމުގަ ވީ ނަމަވެސް. އަބްދުﷲ އަލިމަނިކުގެ ކުށުގެ ރެކޯޑެއް ވެސް އެބަ އޮވޭ. އަދި ހަމަ އެއާއެކީގަ އަބްދުﷲ އަލިމަނިކުގެ މައްޗަށް ކޮށްފަ އޮންނަ ދައުވާއަކީ ޓެރަރިސްޓް ޖަމިއްޔާއަކަށް އެހީތެރިވުން. އެއީ ކޮށްފަ އޮންނަ ދައުވާއެއް. އެހެންނަމަވެސް، އެރޭގެ ހިނގާދިޔަ ކަންކަން 6 މޭ 2021 ވަނަ ދުވަހުގެ ރޭ، ބޮމަށް ފަހު ހިނގާދިޔަ ކަންކަމާ އަދި ބޮން ގޮއްވާލުމުގެ ކުރިން ހިނގާފަ ހުރި ކަންކަމަށް ބަލާއިރު، ވަރަށް ގިނަ ކަންކަން އެބަ ހުރޭ ފެންނަން ވެސް އެ ސީސީޓީވީ ފުޓޭޖްތަކުންނާ އެކީ. ދެން ކޮންމެއަކަސް މިހާ ދިގުކޮށް މިވާހަކަ ދަންނަވާކަށް ނޫން. ކުރުކޮށް ދަންނަވާކަމަށް ވަންޏާ، މި ހަމަލާ ރޭވި ފަރާތްތަކާ މެދު އެކަށީގެންވާ ދައުވާ ކުރެވިފަ ނެތްކަން އެއީ ކަންބޮޑުވާ ކަމެއް. ހަމަ މި ހަމަލާއާ ގުޅޭގޮތުން މިހާތަނަށް މި ފުލުހުން ވެސް ހާމަކުރައްވާފައިވާ މައުލޫމާތަކާ ބައެއް ޕްރެސް ކޮންފަރެންސްތަކުން މިހާތަނަށް ތިލަވެފައިވާ ބައެއް މައުލޫމާތަކާ މިއާއެކު އައިއޯ ހަމަ ފާހަގަކުރައްވައިފި މި އަދިވެސް އިތުރު ތަހުގީގުތަކެއް ކުރިއަށް ގެންދަވަން ޖެހޭ ކަމަށް. ފުލުހުން ހާމަކުރައްވާފައިވާ މައުލޫމާތު އެނގޭ ގޮތުގަ މި ހަމަލާގަ މިހާތަނަށް ޝާމިލްވާ ހުރިހާ އެންމެންނާ މެދު ދައުވާ ކުރަން ފޮނުވާފަ މިހާތަނަށް މިވަނީ. ކޮންކަމަކަށްތޯ ތި ވިދާޅުވަނީ އިތުރު ތަހުގީގެއް އަދިވެސް ކުރިއަށް ގެންދަން ޖެހޭ ކަމަށް ވިދާޅުވަނީ؟ ކޮންކޮން ތަހުގީގެއްތޯ ތި ފާހަގަކުރައްވަނީ އިތުރަށް ކުރިއަށް ގެންދަވަން؟ އަޅުގަނޑަށް ހީވަނީ އެންމެ ރަނގަޅަށް ތި ވިދާޅުވާ ސުވާލަށް އަދި ހަސަން ލަތީފް ވެސް އެ ވިދާޅުވިހެން ދިވެހި ރައްޔިތުންގެ ތެރޭގަ ހަމަ އެ ކުރެވެމުން އެ ދާ ސުވާލުތަކަށް އެންމެ ރަނގަޅަށް އެ ވާހަކަ އެ ވިދާޅުވެފަ އެ އޮންނަނީ އެ ސްޕެޝަލް އެންވޯއި އައްބާސް ފާއިޒް. އިނގޭތޯ؟ އައްބާސް ފާއިޒް ފާހަގަކުރައްވާ ގޮތުން އެ ސީދާ އެޓޭކްގެ ތަހުގީގު ދުނިޔޭގެ ބެސްޓް ޕްރެކްޓިސްއަށް އޭރުގަ ފުލުހުން ގެންދިޔައޭ. އެއީ އެ ގޮއްވާލި މީހުންނާ އެ ފުދޭވަރަކަށް އަވަހަށް ހަމަ ހައްޔަރު ކުރެވިގެން ވަރަށް އަވަހަށް ވަރަށް ބާރު ސްޕީޑެއްގަ އެ ތަހުގީގުތައް ގޮސް ޝަރީއަތާ ހަމަޔަށް ދައުވާކޮށްފަ ޝަރީއަތާ ހަމަޔަށް ފޮނުވޭ ހިސާބަށް ގެންދިޔަ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ އައްބާސްގެ މިއަދު އެއް އަހަރު ފުރިގެން އައްބާސް ނެރުއްވި ބަޔާނުގަ ހަމަ ކަނޑައެޅިގެން ވިދާޅުވެފަ އޮތް އެއްޗެއް އަޅުގަނޑު ހަމަ ބަހުން ބަހަށް ދަންނަވާލަފާނަން. Investigation of the wider links and wider financial motives. There are legitimate concerns in the Maldives that the May 6th attack could not have been planned and executed without encouragement and financial support from outside the current circle of suspects. This is why the investigation into any wider links and wider financial motives of the attackers need to remain a crucial part of the process of the investigation of May attack. ދެން އަދި ކުރިއަށް އެ ގެންދާ. އެ ވިދާޅުވާ ވާހަކަޔަކީ ބޮން ސީދާ ގޮއްވާލި މީހާ. ސީދާ ބޮން ގޮއްވާލި އެ ތިން ހަތަރު މީހުން، ސައިކަލް ދުއްވި މީހާ، ސައިކަލް ފަހަތުގެ މީހާ، ބޮން ގޮއްވާލި އަދުހަމް. އެމީހުން އެކަނި ހައްޔަރު ކޮށްގެނެއް އަދި މި މައްސަލަ ބެލުނީ ކަމަކަށް ނުބެލެވޭނެ. ރައީސް ނަޝީދަކީ ކާކުކަން ރަނގަޅަށް ދެނެގަނެގެން، އެކި އެކި މޯޓިވްތައް، އެކި އެކި ބޭނުމުގަ ރައީސް ނަޝީދު އަވަހާރަކޮށްލަން މީހުން އުޅެދާނެ ކަން ރަނގަޅަށް ވިސްނުމުގަ ބަހައްޓައިގެން، ފުދޭވަރަކަށް ފުޅާކޮށްނޭ މީތި ތަހުގީގު ކުރަން ޖެހޭނެ. އައްބާސް ވެސް އެ ފާހަގަކުރައްވަނީ އިތުރު މޯޓިވްތަކަކާ، އިތުރު ލިންކްތަކެއް އެޅިފަ ވޭތޯ އެބަ ބަލަން ޖެހެޔޭ. އެއްޗިހި ނުބެލެންޏާ، ކޮން މޯޓިވްއެއް، މިހާރު ސިޔާސީ މޯޓިވްއެއް ވެސް މީގަ ނެތްކަމަކަށް އަދިއެއް ހަމަ ގައިމުވެސް ދެންނެވޭކަށް ނެތް. ރައީސް ނަޝީދަކީ އެ ވަކާލާތު ކުރައްވާ ކަންކަމަކީ ފުދޭވަރަކަށް ބައެއް މީހުންގެ ނަފްރަތު ހަމަ ރައްދުވާ ކަންކަން. މިސާލަކަށް، މި ހަމަލާ ހިނގުމުގެ ގަޑިއިރުތަކެއް ކުރިން ދެއްވި އެމްއެމްޕީއާރްސީގެ ވައްކަމާ ގުޅޭގޮތުން ދެއްވި ޕްރެސް ކޮންފަރެންސެއް. އަދި އޭގެ ދެތިން ހަފްތާ ކުރީއްސުރެން ތަކުރާރުކޮށް ވިދާޅުވަމުން ރައްޔިތު މަޖިލީހުގަ ވަޑައިގެންނެވީ، ތިމަންނާ އަތްޕުޅަށް އެ ރިޕޯޓް އެރުމަށް ފަހު، ތިމަންނާ އެ ރިޕޯޓް ހަމަ ރިވީލް ކުރާނަމޭ، އެއްކޮން ތިމަންނާ އެ ޝާއިޢު ކުރާނަން ވިދާޅުވަމުން އައި. މިކަހަލަ އެތައް ކަންތައްތަކެއް އެބަ ހުރި. އެހެންވީމަ އައްބާސް ވެސް އެ ފާހަގަކުރައްވަނީ، އަދި އަޅުގަނޑުމެން ވެސް މި ދަންނަވަނީ، އަދި ދިވެހި އެތައް ރައްޔިތުންނެއް ވެސް އެ ބުނަމުން އެ ގެންދަނީ، ކަނޑައެޅިގެން ގަބޫލުކުރަން ވަރަށް ދައްޗޭ އެ ހައްޔަރުކޮށްފަ އެތިބަ އެންމެ ހަތަރު ވަރަކަށް މީހުން އެމީހުންގެ ވިސްނުމުން އެކަނި ކޮށްފަވާ ކަމެއްކަން. އަދި މިކަމުގަ ޝާމިލްވާ ގިނަ ފަރާތްތައް، އިތުރު ފަރާތްތައް ރަނގަޅަށް ދެނެ ނުގަނެވޭހާ ހިނދަކު، އެ މީހުން ޝަރީއަތުގެ ކުރިމައްޗަށް ނުގެނެވޭހާ ހިނދަކު، ރައީސް ނަޝީދަކަށް އެއްވެސް ރައްކާތެރިކަމެއް ނެތް. އަދި ގައުމަކަށް ވެސް އެއްވެސް ރައްކާތެރިކަމެއް ނެތް. އެމީހުން އަޅުގަނޑުމެންނަށް ނުހޯދޭހާ ހިނދަކު، މިހާރުވެސް ބައްލަވާ ރައީސް ނަޝީދުގެ ދިރިއުޅުން. އެ އުޅުއްވަނީ ކުޑަވަރެއްގެ ޖަލެއްގަ. ކުޑަވަރެއްގެ ޖަލެއްގަ އެ އުޅުއްވަނީ. ތަންތާކަށް ވަޑައިގެންނެވެނީކީއެއް ނޫން، ފަސޭހަކަމާއެކު، މިނިވަންކަމާއެކު، މީހުނާ ބައްދަލު ކުރެވެނީއެކީ ނޫން. ވަށައިގެން ހައެއްކަ ކާރު، ވަށައިގެން ޖަލެއްހެން ހީވާ ގެއެއްގަ އެހެން އެ އުޅުއްވަން ޖެހެނީ. އެހެންވީމަ ސިޔާސީ، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީގެ ލީޑަރު، ރައްޔިތު މަޖިލިސްގެ ރައީސް، ދިވެހިރާއްޖޭގެ ސިޔާސީ ގޮތުން އެންމެ މަޤްބޫލުކަމަށް ހަމަ އެކަކުވެސް ދެބަސް ނުވާނެ ލީޑަރު އެހެން އުޅުއްވަން ޖެހުމަކީ އެއްވެސް ވަރަކަށް އިންސާފެއް ނޫން، އެ މަނިކުފާނުގެ އެތައް ބޮޑު ހައްގަކަށް ވެސް އަރައިގަނެ، މިނިވަންކަމަކަށް ވެސް އަރައިގަނެވެނީ. މިކަމުގަ ހިމެނޭ މީހުން އެންމެންހެން ނުހޯދެންޏާ، ރައީސް ނަޝީދު ވެސް، ރައީސް ނަޝީދަށް އޮތް ނުރައްކާ ވެސް ދިޔައީކީއެއް ނޫން، އުޅުއްވަން ޖެހޭނީ ވެސް އެ މިނިވަންކަން ގެއްލިގެން، އަދި މުޅި ގައުމަށް ވެސް އޮތް ބިރުވެރިކަން ކުޑައީކީ ނޫން. އެހެންވީމަ އެ ވާހަކަ އެ ފާހަގަ ކުރެވެނީ އިތުރު ތަހުގީގު ނުވަތަ ތަހުގީގު އެބަ ފުޅާވާން ޖެހޭ. އަޅުގަނޑު އަދި ވަރަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން އިނގޭތޯ. އަޅުގަނޑު ވެސް ހަސަން ލަތީފް ވެސް އަދި 241 ކޮމިޓީގެ އެހެން މެމްބަރުން ވެސް އަޅުގަނޑުމެން ވަރަށް ގާތުން އަޅުގަނޑުމެން ބަލަމުން ދިޔައީ މޭ 6ގެ އެޓޭކާ ގުޅިގެން ފުލުހުން ކުރި ތަހުގީގު. ފުލުހުންނަށް އެވަގުތު އެކަން ހިންގި މީހުންނަށް ފުލުހުންނަށް ހަމަ ކުރެވެން އެންމެ ރަނގަޅަކަށް އަޅުގަނޑު ގަބޫލު ކުރަން އެ ތަހުގީގު ހިންގި. އެހެން ނަމަވެސް އަޅުގަނޑު ކަންބޮޑުވޭ ފުލުހުންނަށްވުރެން ބޮޑަށް އެވުރެން މައްޗަށް ބަލާލާއިރު މިހާރު މިކަން ބެލުމުގެ އިންޓްރެސްޓް ނެތީތޯ؟ އެއް އަހަރު ވަމުން ދާއިރު މިވަރަށް ނުބެލި އޮތީމާ، އަޅުގަނޑަށް ހަމަ ސުވާލު އުފެދޭ، މިހާރު ދެން ބަލަން، ކަނޑައެޅިގެން ބަލަން ބޭނުން ނެތީތޯ؟ ރައީސް ނަޝީދު ކުޑަވަރެއްގެ ޖަލަކަށް ލާން ގެންގުޅުން އެއީ ބަޔަކު ބޭނުންވާ ގޮތްތޯ؟ އެހެން ނޫންނަމަ، ފުލުހުންނަށްވެސް ބާރު އަޅާނެ، މިއަށްވުރެން ރަނގަޅަށް މިކަން ކުރަން، މިއަށްވުރެން ފުޅާ ދާއިރާގަ މިކަން ކުރަން. ހަސަން ފާހަގަ ކުރައްވާފި މި މީހުންނާ މެދު ދައުވާ ކުރެވިފައިވާ ގޮތާ ގުޅޭގޮތުން، ހަމަ މި ހާއްސަ އެންވޯއި މި އައްބާސް ވެސް ފާހަގަ ކުރައްވާފަ އެބަހުރި ހަމަ މި ޝަރީއަތް ކުރިއަށް ދާ ލަސްކަމަށް އެކަމަށް ކަންބޮޑުވުން ފާޅު ކުރައްވާފަ އެބަހުރި. އަދި އެނޫން ވެސް ހަމަ ކަމާ ގުޅުން ހުރި ފަރާތްތަކުން އެބަހުރި މި ޝަރީއަތް މި ލަސްވަމުން ދާ ކަމުގެ ކަންބޮޑުވުން ފާޅު ކުރައްވާފަ. ހަގީގަތުގަ މި ޝަރީއަތް މި ލަސްވަމުން ދާއިރުގަ، އެކަމުގަ އެބައޮތްތޯއޭ މި މަޖިލީހުން އަދާކުރެވިދާނެ ދައުރެއް، މި އިތުރު މި ނުވަތަ އެކަމާ ގުޅުން ހުރި ފަރާތްތައް ޖަވާބުދާރީ ކުރުވުމަށްޓަކާ މަޖިލީހުން ކުރެވޭނެ ކޮން ކަންތައްތަކެއްތޯ؟ މި ޝަރީއަތްތަކާ ގުޅޭގޮތުން މަޖިލީހުން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ރައްޔިތުން މަޖިލީހުން ކުރާ ކަމެއް ނޯންނާނެ ޝަރީއަތެއް އޭގެ ޒާތުގަ ލަސްވުން. އެ ސަބަބަށްޓަކައި. ދެން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން ބެލޭނެ ކަންކަން ހުންނާނެ. މިސާލަކަށް އާދަޔާ ޚިލާފަށް ޝަރީއަތެއް ލަސްވަނީ ނުވަތަ ޝެޑިއުލެއް ނުކުރަނީ ނުވަތަ އެ މި ތާވަލް މި ހަދާފަ ނޯންނަނީ. މިކަންކަމަކީ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އެކަންކަން އެ ދަނީ ކިހިނެއްތޯ ބެލޭނެ ކަންކަން. އަދި އެކަންކަން ގަވާއިދުގަވާ ގޮތުމަތިން ކުރުމަށް އެނގިދާނެ ވެސް ކަންކަން. ދެން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުން އެކަން އެހެން ނުކުރާ ކަމަށް ވަންޏާ، ދެން ރައްޔިތު މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީން ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގަ އަހައިގެން އެކަން ކުރެވޭ ގޮތެއް އޮވޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ހިތުން، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައީ އަދި މި ސްޕެޝަލް އެންވޯއި އައްބާސް ފާއިޒް ވެސް އެ ވިދާޅުވާ ވާހަކަޔަކީ، ހަގީގަތުގަ ޝަރީއަތްތައް އެހެން ލަސްވާ ކަމަށް ވަންޏާ އޭގެ ސަބަބުން ނޭދެވޭ އަސަރުތަކެއް ކުރާ ކަމުގެ ވާހަކަ. ދެން އޭގެ ފަހުން އަނެއްކާވެސް ރައްޔިތު މަޖިލީހުން ކުރަން އޮތީ ކޮން ކަމެއްތޯއެއް ނޫން މިއަދު ސުވާލަކީ. ހަގީގަތުގަ މިއަދު ސުވާލަކަށް ވެފަ މިއޮތީ ކީއްވެތޯ ލަސް ވަނީ؟ އޭގެ ސަބަބުން އެ ދިމާވާ، މި އޭގެ ނަތީޖާއަކަށް ވެދާނެ ކަންކަމުގެ ބިރުވެރިކަމުގެ ވާހަކަ. އަދި ދެންމެ ނާއިބް ރައީސް އެ ފާހަގަކުރެއްވި ފަދައިން، މިކަމުގަ އެންމެ ބޮޑަށް ބިރުވެރި ކަމެއްގަ އަދިވެސް ހުންނަވަން ޖެހިވަޑައިގަންނަވާފަ ހުރި ބޭފުޅަކީ ރައީސް ނަޝީދު. ރައީސް ނަޝީދުގެ ދިރިއުޅުން ކުރިން އޮތް ތަނުގަ ހަމަ އެގޮތުގަތޯ ހުންނަވަން ޖެހޭނީ ނުވަތަ އެއަށްވުރެ މިނިވަންކަމާއެކީގަ ރައީސް ނަޝީދުގެ މަސައްކަތް، އެއީ ސިޔާސީ މަސައްކަތް، އެ މަސައްކަތް ކުރެއްވޭނެ ގޮތަކީ، ގޮތެއް ލިބިދާނެތޯ؟ އެކަމުގެ ސުވާލު ހަގީގަތުގަ އަޅުގަނޑު ހިތުން އައްބާސް ފާއިޒް އެ ކުރައްވަނީ. އަދި އެކަމުގެ އެ ކޮންޓެކްސްޓުގަ އެ ވިދާޅުވަނީ ޝަރީއަތްތައް ލަސްވީމަ އެކަންކަމުގެ ވާހަކަ. މީގަ ގާނޫނީ ގޮތުން ދައްކަން ހުރި ވާހަކަތަކެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުވެސް މި ފާހަގަކުރަނީ އަދި އައްބާސް ފާއިޒް ވެސް ފާހަގަކުރައްވަނީ، މުއްދަތަށް ޝަރީއަތުގެ ތާވަލް ލިބިފައިތޯ އެއެއް ނޫން. އޭގެ ނަތީޖާޔާ ގުޅޭ ގޮތުން އެ ވިދާޅުވާ ވާހަކަތައް އެ ވިދާޅުވަނީ. އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ އެއީ ހަގީގަތުގަ. ރައީސް ނަޝީދަކީ މި ރާއްޖޭގެ މި އެންމެ ބޮޑު ޕާޓީ، ދިވެހި ރައްޔިތުން ޑިމޮކްރެޓިކް ޕާޓީގެ ރައީސް. ދެން ރައީސްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ގިނަ. އެހެނަސް މިވަގުތު ޕާޓީގެ ރައީސް އެންމެ އެދެވޭ ގޮތަށް މަސައްކަތް ނުކުރެވި އެ ހުންނަވާ ސަބަބަކީ މިދަންނަވާ ސަބަބު. ހަމައެކަނި މިދަންނަވާ ސަބަބު. އެނޫން އެއްވެސް ސަބަބެއް ނެތް ޕާޓީގެ ރައީސަށް މިވަގުތު ޕާޓީގެ ރައީސްގެ ރޯލް އަދާ ކުރުމަށް ފަސް ޖެހިވަޑައިގަންނަވަން ޖެހޭ ނުވަތަ އެކަން ކުރުމަށް ދައުލަތުން އެ ނިންމާފައި ނިޒާމްގެ ތެރެއިން ނޫން ގޮތަކަށް ކުރެވޭކަށް ނުވެސް އޮވޭވެސް މެ. އެހެން އެ ނިޒާމްގެ ތެރެއިން ރައީސް ނަޝީދަށް އެ ޖާގަ ހުޅުވާލަދެއްވަން ޖެހޭ. ހަމަ ހަސަން ތި ވިދާޅުވެއްޖެ ހަމަ އިނގޭތޯ. ދެން ވިދާޅުވެއްޖެ ހަމަ މި ޖޭއެސްސީގެ މި ދައުރު އޮތް ވާހަކަ އަދި މަޖިލީހުގެ ޖުޑިޝަރީ ކޮމިޓީގެ ވާހަކަ ވެސް ފާހަގަކުރެވުނު. ދެން އަނެއް މި ޝަރީއަތްތައް މި ލަސްވަމުން ދާއިރުގަ އެ ފަރާތްތަކަށް ކޮންމެސް ދައުރެއް އަދާކުރެވިދާނެ ކަމަށް. އެހެންކަމަށް ވާއިރުގަ މި ކިހިނެއްބާއޭ މި މަޖިލީހުގަ މި ޖޭއެސްސީ ތަމްސީލް ކުރައްވާ މެމްބަރުންނާ އަދި ޖުޑިޝަރީ ކޮމިޓީން އިރުގަ ޖަވާބުދާރީ ކުރުމަށް މި މަސައްކަތްތަކެއް މަޖިލިސް ތެރެއިން މިހާތަނަށް މި ރިޕޯޓާ ގުޅިގެން މި ކަންތައްތަކެއް އިތުރަށް ކުރައްވާ ކަންތައްތަކަކީ ކޮބައިބާ؟ އަޅުގަނޑު ތިޔަން އެއްޗެއް ދަންނަވާލަން. ބަލަންތޯ. އިނގޭތޯ؟ މުއާޒް، ތި ކުރައްވާ ސުވާލުން ހަގީގަތުގަ މި ހަމަލާ ދިނުމާ ހަމަޔަށް ވެސް ކަންކޮށްފަ އޮތް ގޮތާ ހަމަޔަށް އަޅުގަނޑު ދާން ބޭނުން. އިނގޭތޯ؟ ތި ކުރައްވާ ސުވާލަކީ އަޅުގަނޑުމެން ދެމީހުން މިރޭ މިތަނަށް އައި އިރު، ސޯޝަލް މީޑިއާގެ އެކި އެކި ގްރޫޕްތަކުގަ ރައީސް ނަޝީދާގެ ވާދަވެރިން، ހާއްސަކޮށް އެމްޑީޕީ އެތެރޭގެ ރައީސް ނަޝީދުގެ ވާދަވެރިން މިރޭ އަޅުގަނޑުމެން ޓީވީއަށް އަންނަނިކޮށް ކުރަމުން ގެންދިޔަ ސުވާލެއް. އިނގޭތޯ؟ މަޖިލިސް ތެރެއަށް މި ބަލަން ޖެހޭނެ، މަޖިލިސް ތެރެއަށް މި ބަލަން ޖެހޭނެ. އެ ނަހައްދަވާ އިނގޭތޯ؟ މި ދައްކަނީކީއެއް ރައްޔިތުން މަޖިލީހުގެ ދައުރެއްގެ ވާހަކައެއް ނޫން. މި ދައްކަނީކީއެއް މި ދައްކަނީ ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް ދިން ހަމަލާއެއްގެ ވާހަކަ. އަލުން އަނބުރާ މި ނުބަލައިން ވެސް އުޅެނީ ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައީސް ނަޝީދެއް. ރައީސް ނަޝީދަށް އެ ދިން ހަމަލާ މި ނުބަލާ މި އުޅެނީ ރައީސް ނަޝީދެއް. އެހެން ހައްދަވަން ނޫޅުއްވާ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެކަން ދައުރުވާތަން އެބަ ފެނޭ. ދެން އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅާ ހަމަޔަށް ވެސް ހަމަ އެ މައުލޫމާތު އެގޮތަށް އަންނާނީކަން. އަޅުގަނޑު ވަކި ގޮތަކަށް އިރުޝާދު އެހެންނޭ އަޅުގަނޑަށް ދޭހަވަނީ އަޅުގަނޑުމެން މިތަނަށް އައިރު ވެސް އެގޮތަށް އެ ވާހަކަތައް ދަމުން ދާތީވެ. ހަމަ މައުލޫމާތަށްޓަކާ މި ދަންނަވާލީ ރައްޔިތުން މަޖިލިސްގެ ދައުރު މީގެ ތެރޭގަ އެހެން މަސްހުނި ކުރާކަށް ނުވާނެ. މީގެން އަޅުގަނޑަށް ހަގީގަތުގަ ފާހަގަ ކުރެވެނީ ހަމަލާޔާ ހަމަޔަށް، ހަމަލާ ދިނުމާ ހަމަޔަށް ކަންކަން ވެފަވާގޮތް. އިނގޭތޯ؟ އެނގިވަޑައިގަންނަވާނެ، ރައީސް ނަޝީދު 2019ގަ ވަރަށް ފާޅުކޮށް ވިދާޅުވި ތިމަންނާ އެބަ ފާރަލައޭ. ހަނދުމަފުޅު ހުންނާނެ ފާރަލައޭ ވިދާޅުވި. ފާރަލައޭ ވިދާޅުވުމުން ދައުލަތުގެ ސަލާމަތީ ހުރިހާ ބާރަކުން ނިކުމެ ބުނީ ދޮގެކޭ. އެމަނިކުފާނު އެ އިތުރުފުޅު ހައްދަވަނީއޭ، ފާރަލަމަކުން ނުދެޔޭ. ދެން ފުލުހުން ވެސް ބުނި، ސިފައިންގެން ވެސް ނިކުމެ ބުނި. ދެން ރައީސް ނަޝީދު ވިދާޅުވަމުން ގެންދިޔައީ އަނދިރި އަޑީ ދައުލަތެއް ދިވެހިރާއްޖޭގަ އެބަ އޮތޭ. އަނދިރި އަޑީ ދައުލަތެއް ދިވެހިރާއްޖޭގަ އެބަ އޮތޭ. އެހެން ވިދާޅުވުމުން ވެސް އެ ކަމާ ހަވާލުވެވަޑައިން ހުންނެވި އޮތޯރިޓީން ނިކުމެ ވިދާޅުވި، ޒަކަރިއްޔާ މަންސޫރު ވިދާޅުވީ، ނޯންނާނެ. ދިވެހިރާއްޖެއަކަށް ރެޑިކަލައިޒޭޝަންގެ ތްރެޓެއް ނެތޭ. ހަމަ ކަނޑައެޅިގެން އެހެން ވިދާޅުވި. އަނެއްކާވެސް އެމަނިކުފާނު ދެއްކެވި ވާހަކަ ދޮގު ކުރެއްވި. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނީ ތަކުރާރުކޮށް ރައީސް ދެން ނާޒިމް ސައްތާރު. ނާޒިމް ސައްތާރު ސެޕްޓެމްބަރު 2019ގެ އަޅުގަނޑު ހަނދާން ވަނީ ޓްވީޓް ކުރެއްވި. މިވަގުތު މާފުށި ޖަލުގަ އޮތް ޖިހާދީއެއް، ސެޕްޓެމްބަރ 2019 ވިދާޅުވި، މިވަގުތު މާފުށި ޖަލުގަ، ސީރިއާއިން އަނބުރާ އައިސް މާފުށި ޖަލުގަ މިހާރު އޮތް ޖިހާދީއެއް ބުނިކަމަށް ތިމަންނާޔަށް މައުލޫމާތު ލިބިއްޖެޔޭ، ތިމަންނާމެންގެ ދެން ޓާގެޓަކީ ރައީސް ނަޝީދޭ. އެއަކަށްވެސް ފިޔަވަޅެއް އެޅީކީއެއް ނޫން. މިހެން ގޮސް ތަކުރާރުކޮށް ކަންތައްތަކެއް ވެފަ އެބަ ހުރި. އެވީ ދެ އަހަރު ތެރޭގަ ހަމަލާޔާ ހަމަޔަށް ދަންދެން ތަކުރާރުކޮށް ކަންތައްތަކެއް ވެފަ އެބަހުރި. އެ ބަސްތައް އެ ރައްދުވަނީ ރައީސް ނަޝީދު ކަމަށްވާތީހެން އަޅުގަނޑަށް ހީވަނީ އެހާ ބޮޑަށް އަވަސްވެގަތީ އެ ދޮގު ކުރަން. ރާއްޖޭގެ ކުރީގެ ވެރިކަން ކޮށްފަވާ ބޭފުޅެއް. އަދި މުޅި ދުނިޔޭގަ ވެސް ފުދޭވަރަކަށް ނެޓްވޯކް ބޮޑު ބޭފުޅެއް، ކަންކަން އެނގިވަޑައިގަންނަވާ ބޭފުޅެއް. ނިކުމެވަޑައިން ތިމަންނާއަށް އެބަ ފާރަލައޭ، ތިމަންނާއަށް މިކަހަލަ މައުލޫމާތުތަކެއް އެބަ ލިބޭ އެކި ދިމަދިމާލުން ވިދާޅުވީމާ، އަވަސްވެގަތީ އެ ވާހަކަ ދޮގު ކުރަން، އެ ކަމުގެ އަޑީގަ އޮތް ތެދު ދޮގު މިނެއް ބެލުމަށްވުރެ. އެ އަޅުން މި ދަންނަވަނީ އޭރުގަ ކުރިން އެހާވަރަށް ރައީސް ނަޝީދު ދައްކަވާ ވާހަކައެއް ޑިސްމިސް ކުރަން އަވަސް ވެ ނުގަންނަމަ، ފަހަރުގަ ތަންކޮޅެއް ރަނގަޅަށް ބެލިފަ އޮވެދާނެ. އިންކުއަރީ، ޕާލިމެންޓްރީ އިންކުއަރީ، 241 ކޮމިޓީން ހެދި އިންކުއަރީ، އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ދިވެހިރާއްޖޭގެ ޕާލިމެންޓެއްގަ މިހާ ފުރިހަމަ މަސައްކަތެއް ހަގީގަތުގަ ކުރެވިފަކާ ނޯންނާނެ. މި އިންކުއަރީގަ ތަކުރާރުކޮށް ފުލުހުން ވަޑައިން ވިދާޅުވެފަ އޮންނާނެ މީ އިނގިގެން ހިނގާފަވާ ކަމެކޭ. ފުލުހުގެ ފުދޭވަރު ހަމަ އެންމެ އިސް ބޭފުޅުން ވަޑައިންނެވި ވިދާޅުވެފަ އޮންނާނެ މީ އިނގިގެން ހިނގާފަވާ ކަމެކޭ. ފުލުހުން މައުލޫމާތު ދެއްވި ގޮތުގަ މިވަރު ކަމެއް ހިނގާފާނެ. އެއްވެސް ވޭރިއަބަލްއެއް ނުފެނި، އެއްވެސް ކަމެއް ނުފެނި ހިނގާފާނެ. އެކަމް މިކަން ހިނގީ އިނގިގެންނޭ ވިދާޅުވެފަ އޮންނާނެ. އަޅުގަނޑު ޑައިރެކްޓް ކޯޓެއް، ޕޭޖް 153 އަޅުގަނޑު ދަންނަވާލާނަން. މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސްގެ އިސްވެރިޔަކު މި އިންކުއަރީއަށް މައުލޫމާތު ދެއްވަމުން ވިދާޅުވެފަ ވަނީ، އަންނޯންސްތައް ގިނަވެގެން ގޮސް، އެއްވެސް އިންޓެލިޖެންސް އިދާރާއަކަށް ނޭނގި ވެސް މިފަދަ ކަމެއް ހިނގުން އެކަށީގެން ވޭ. އެހެން ނަމަވެސް، މި ސްޕެސިފިކް އިންކުއައިރީ ހިންގޭ، މި ހަމަލާއާ ގުޅިގެން މި ހިންގޭ އިންކުއައިރީއާ ގުޅޭގޮތުން ދަންނަވާ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް މިހާރު އެނގޭ އެއްޗަކީ، ކޮންމެވެސް އެއް ހިސާބަކުން އެނގިފާ މިއޮތީ. މީކީ ނޭނގި ހިނގާފާ އޮތް ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ކޮންމެވެސް އެއް މޭރުމަކުން މިފަދަ ކަމެއް ހިނގާފާނެ ކަމުގެ ކޮންމެވެސް ވަރެއްގެ އިންޕުޓްތަކެއް ކޮންމެސް ބޭފުޅުންނަށް ކުރީބައިގާ ލިބިވަޑައިގެން އޮވެ ހިނގާފާވާ ހަމަލާއެއް މީ. ބައްލަވާލައްވާ ރައްޔިތު މަޖިލީހުގެ އިންކުއައިރީއަށް ވަޑައިގެންނެވީ ފުލުހުންގެ ތެރެއިން ކޮން ބޭފުޅުންނެއްތޯ؟ އެހެންވީމަ މިހެން ވިދާޅުވެފާ، މި ދެން ކޮންފިޑެންޝަލް ރިޕޯޓެއް ވީމަ އަޅުގަނޑު ނަންތަކެއް ނުދަންނަވާނަން. އެކަމް މިހެން ވިދާޅުވެފާ މިއޮތީ މިކަމުގެ ގާބިލްކަން ހުރި، މިކަމުގެ މައުލޫމާތު ހުރި، މިކަމުގެ ތަޖުރިބާ ހުންނެވި ފުލުހުންގެ ބޭފުޅުން. އެހެންވީމަ މީ އެނގިގެން ހިނގާފައިވާ ކަމެއް ކަމަށް އެއޮތީ ވިދާޅުވެފަ. އެއީ އަޅުގަނޑު ބިރުގަންނަނީ، އަޅުގަނޑު ބިރުގަންނަނީ އަނެއްކާވެސް ރައީސް ނަޝީދަކީ ސިޔާސީ ބޭފުޅަކަށް ވާތީވެ، އަނެއްކާވެސް ރައީސް ނަޝީދާ ދޭތެރޭގަ ފަރުވާ ކުޑަވާން ފަށާފާނެތީ. އަދި ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓް ހަމަލާއެއް އެއް އަހަރު ވުމާ ގުޅިގެން އެކަމާ ގުޅޭގޮތުން މައުލޫމާތު. އަދި ކުރިއަށް ވެސް މުހިއްމު މައުލޫމާތަކެއް އެބަހުރި، ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އަދި އެއްފަހަރު ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓު ހަމަލާއެއް އެއް އަހަރު ވުމާ ގުޅިގެން މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލަމުން. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަމުން ގެންދަވަނީ މަޖިލީހުގެ ނާއިބް ރައީސް އަދި މީގެ އިތުރުން ހެންވޭރު ހޮނަބު ދާއިރާގެ މެމްބަރު. ދެބޭފުޅުންނަށް އަދި އެއްފަހަރު މަރުޙަބާ. އިނގޭތޯ. އަދި ހަމަ މި ދެން ބްރޭކަށް ދިއުމުގެ ކުރިން ބޮޑަށް މި ވާހަކަ ދައްކާލީ މި ޝަރީއަތް ލަސްވާ ކަމާ ގުޅޭގޮތުން. ދެން އަޅުގަނޑު މި ސުވާލު ދަންނަވާލީ ހަގީގަތުގައި ހަމަ މަޖިލީހުގަ މި މަސައްކަތްތައް މި ދެންނެވި ކުރެވެން ދައުރެއް އޮތް ވާހަކަ އެކަމަށް އިޝާރާތް ކުރެއްވީމަ. އަޅުގަނޑު ހިތަށް އަރަނީ މިކަމުގަ މި މޯޓިވްތަކެއް ހުރި ކަމަށް ހަމަ އެބަ މި ފާހަގަ ކުރައްވާ. އަދިވެސް އެންމެ ފުނަށް ނުދެވޭ ކަމަށް މި ވިދާޅުވަމުން ގެންދަވާއިރުގަ މަޖިލީހުން މިކަމާ ގުޅުން ހުރި އިންކުއަރީއެއް ވެސް އެބަ ހަމަ މި ކުރިއަށް ގެންދަވާފަ. އެހެންވީމަ މި މޯޓިވްގެ ގޮތުގަ ނުވަތަ މި ކަމުގަ މިހާތަނަށް މި ގޮއްސަ ހުރި ގޮތް، މަޖިލީހުން މިކަން ކުރިއަށް ކުރި މަސައްކަތްތަކަށް ރިއާޔަތް ކުރައްވާއިރުގަ ކޮންކޮން ކަންތައްތަކެއްތޯ ބޮޑަށް މި ފާހަގަ ކުރެވެނީ؟ މޯޓިވްއަކީ ހަގީގަތުގަ ތި ފާހަގަ ކުރެވެނީ ކޮންކޮން ކަންތައްތަކެއްތޯ؟ ރައްޔިތު މަޖިލީހުން ހެދި އިންކުއަރީގަ އެހެރީ ފެންނަން. ދެން އަޅުގަނޑުމެން އޭގެ އަލީގަ ލިޔެފަ ހުންނާނެ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު ކަންކަމުގެ ގޮތުގަ ވަރަށް ގިނަ ކަންކަން. މި ކަން ހިނގި ބަޔަކަށް، މި އެކްސްޕަރޓުން އަޅުގަނޑުމެންނަށް އިންކުއަރީއަށް ދިން މައުލޫމާތުގެ އަލީގަ އެކްސްޕަރޓުންގެ ބަހުރުވައިން ބުނާ ކަމަށް ވަންޏާ މިކަން ކުރުމުގެ ނިޔަތެއް އެ ކުރި ބަޔަކަށް ގެ އޮންނަން ޖެހޭ. ދެން ހަމަ އެއާއެކީގަ އެމީހުންގެ އެ ގާބިލްކަން ހުންނަން ޖެހޭ، ކެޕޭސިޓީ ހުންނަން ޖެހޭ ކަން ކުރުމުގެ. އެއާއެކީގަ އެމީހުންނަށް ޖާގަ ލިބެން ޖެހޭ، އެކްސެސް ލިބެން ޖެހޭ އެ ކަމެއް ކުރުމަށް. މި ދަންނަވާ ކަމަކީ ޓެރަރިސްޓް ހަމަލާއެއް ދިނުމަށް. އިނގޭތަ؟ އެހެންވީމަ އިންޓެލިޖެންސް ފަރާތްތަކާ އަދި އެމްއެންޑީއެފް ޕޮލިސްގެ މި ކަމާ ގުޅޭ ފަރާތްތަކާ ބެހޭ ފަރާތްތަކުން އަޅުގަނޑުމެންނަށް ދިން މައުލޫމާތުގަ އެބޭފުޅުން ވިދާޅުވެފައި އޮތީ، ރާއްޖޭގެ ޓެރަރިސްޓް ހަމަލާއެއް ދިނުމަށް މިވަގުތު ޚާއްޞަކޮށް މި ހަމަލާ، ރައީސް ނަޝީދަށް ދިން ހަމަލާ ދިނުމަށްޓަކާ ޓެރަރިސްޓް އެކި އެކި ޖަމާއަތްތަކާ އަދި މިކަންކަން ރާވާ ހިންގާ ފަރާތްތަކަށް އެމީހުންގެ އިންޓްރެސްޓް ހުރިކަން އެބަ އިނގޭ ތިމަންނަމެންނަށް. އިންޓެންޓް ހުރިކަން. އިނގޭތަ؟ އެ ނިޔަތް އެބަ އޮތްކަން ރައީސް ނަޝީދަށް މިފަދަ ހަމަލާއެއް ދިނުމުގެ. ދެން ހަމަ އެއާއެކީގަ އެމީހުންގެ އެ ގާބިލްކަން ހުރިކަންވެސް ތިމަންނަމެން އިނގޭ. މާނަޔަކީ އައިއީޑީން ހެދުމުގެ ގާބިލްކަމާ އަދި އެކަން ކޮށްފަ، އެކަމުގެ ތަޖުރިބާވެސް އިނގޭތަ ހުރިކަން އެބަ އިނގޭ. އެހެންވީމަ ތިމަންނާމެންނަށް މިކަން މި ހިންގިޔަ ނުދިނުމަށްޓަކާ ކުރެވެން އޮތް ހަމައެކަނި ކަމަކީ އެ އެކްސެސް ނުދިނުމޭ. މާނަޔަކީ ރައީސް ނަޝީދާ ގާތް ނުވެވޭނެ ގޮތަކަށް ނުވަތަ އެކަހަލަ އައިއީޑީން ހަރު ނުކުރެވޭނެ ކަހަލަ ގޮތަކަށް އޭގެ ޖާގަ ނުލިބޭނެ ގޮތަކަށް ތިމަންނާމެން މަސައްކަތް ކުރުމޭ. މީ އެކްސްޕަރޓުން އަޅުމެން ކައިރީގަ އިންކުއަރީގަ ވިދާޅުވި ވާހަކަތައް. އެހެންވީމަ ތިމަންނާމެންގެ ވާޖިބަކަށް ވާނީ ރައީސް ނަޝީދަށް އެކްސެސް ނުދެވޭނެ ގޮތަކަށް ކަންކަން ބެލެހެއްޓުމޭ. މި މިންވަރަށް ކަންކަން ހުރީ އެނގިފަ. އިނގޭތަ؟ ދެން ހަމަ އެއާއެކީގަ އެނގިފަ ހުރި ކަންކަމުގެ މައްޗަށް ބަލާއިރު، ޚާއްޞަކޮށް ފަސް ކަމެއް މީގެ ސީކުއެންސުން ބަލާލީމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ ސަރުކާރަށް މިކަން ހިނގާފާނެ ކަމުގެ ބޮޑު ޔަގީންކަމެއް އޮތްކަން. އިނގޭތަ؟ ރައީސް ނަޝީދަށް ފާރަލަމުން ދިޔަކަމުގެ މައުލޫމާތު ސަރުކާރަށް ލިބިފަ އޮތީ. އިނގޭތަ؟ ހަމަ އެއާއެކީގަ އެކި ފަރާތްތަކުން ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލާނެ ކަމަށް ބުނެ ރޭވުންތައް ރޭވި ކަމުގެ މައުލޫމާތުވެސް އޮތީ ސަރުކާރަށް ދީފަ. އިނގޭތަ؟ ދެން އެއާއެކީގަ ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން ފައިސާ ދީފަވާކަން 2019 ވަނަ އަހަރު އޮތީ އެނގިފަ ސަރުކާރަށް. އިނގޭތަ؟ އަޅުގަނޑު މި ދަންނަވާ ވާހަކައީ ކޮންމެހެން މި ބޮން ގޮއްވާލުމަށްޓަކާ ފައިސާ ދިންކަމުގެ މައުލޫމާތެއް ނޫން. އެހެންނަމަވެސް، 2019 ވަނަ އަހަރު ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން ފައިސާ ދިންކަމުގެ މައުލޫމާތު ސަރުކާރަށް އޭގެ މައުލޫމާތު އޮތީ ލިބިފަ. ހަތަރުވަނަ ކަމަކަށް ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން ހަތިޔާރާ އެހެނިހެން ތަކެތި ހޯދިކަން ބަޔަކަށް މި މައުލޫމާތު ވެސް ހުރީ ލިބިފަ. ފަސްވަނަ ކަމަކަށް ރައީސް ނަޝީދު އަވަހާރަ ކޮށްލަން އާއްމުކޮށް ބަޔަކު ގޮވަމުން ދިޔަކަން، ގޮވާލިކަން އެ މައުލޫމާތު ވެސް އޮތީ ސަރުކާރަށް ލިބިފަ. ބައްލަވާ މި ސީކުއެންސު މި ފަސް ކަމާ ގުޅޭ މައުލޫމާތު ލިބުނީމަ، ދެން އެކްސްޕާޓުން ބުނަނީ މިކަމުގަ ސްމޯކިން ގަންއެއް ނުފެންނާނެ. އިނގޭތަ؟ އެއްފަހަރާ ހުރިހާ އެއްޗެއް ހަމަވެފަ އޮތް، މިހާރު މިވެނި ބަޔަކު ރާވައިގެން މިވެނި ތަނަކަށް ގޮސް މިހާރު މިވެނި ކަމެއް ކުރަނީއޭ ކިޔާފަ އޮންނަ އެކައްޗެއް ގޮތަށް އެ މައުލޫމާތަކެއް ލިބިފަ ނުހުންނާނެ. އެކި ތަންތަނުން ލިބޭ މައުލޫމާތު އެއްކޮށްގެނޭ އިންޓެލިޖެންސުން މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް ކުރާނީ. މި ރައީސް ނަޝީދަށް ދިން ހަމަލާއާ ގުޅޭ ގޮތުން މި އެކަށީގެންވާ މިންވަރަށް އެހެރީ މައުލޫމާތު ލިބިފައޭ މިފަދަ ކަމެއް ހިނގާފާނެ ކަމަށް. އަދި މިވަރު އިތުރަށް ވެސް އިނގޭތަ؟ ސައިކަލެއްގަ އައިއީޑީއެއް ހަރުކޮށްގެން ރައީސް ނަޝީދަށް ހަމަލާ ދީފާނެ ކަމުގެ މައުލޫމާތު ވެސް އިނގޭތަ؟ އެ އިންޓެލިޖެންސް ވެސް ހުރީ ސަރުކާރަށް ލިބިފަ. މި ނުހުއްޓުވުނީމާ ދެން ގަބޫލުކުރަން ދަތިވެގެން އަޅުގަނޑުމެން އެންމެން ވެސް މި އުޅެނީ މީ ސަރުކާރަށް ނޭނގި ހިނގި ކަމެއް ނޫންކަން. އެހެންވީމަ މޯޓިވްއާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވާ ކަމަށް ވަންޏާ، މި ކަން ކުރި ބައެއްގެ މޯޓިވް އެއްކަން ވަރަށް ސާފުކޮށް އެނގޭ. އަޅުގަނޑުމެންނަށް އިންކުއަރީއަށް މައުލޫމާތު ދެއްވި އެކަމުގެ ޕްރޮފެޝަނަލުން ވިދާޅުވި، އިންޓެލިޖެންސް ޕްރޮފެޝަނަލުން ވިދާޅުވީ، މީހަކަށް ފާރަލަނީ މައިގަނޑު ދެ ސަބަބަކަށޭ. އެކަކީ އެމީހާގެ މަސައްކަތާ ބެހޭ ގޮތުން ފާރަލުމެކޭ، ދެވަނަ ކަމަކަށް އެމީހަކަށް ހަމަލާ ދިނުމަށޭ. ދެން މާޗް 12 ވަނަ ދުވަހު ހަސަން އެ ވިދާޅުވި މާޗް 12 ވަނަ ދުވަހު ލޯކަލް ކައުންސިލް އިންތިހާބު ތެރޭގަ ރައީސް ނަޝީދު ހުޅުމާލޭގަ އެމްޑީޕީގެ ހަރަކާތެއްގަ ވަނިކޮށް، ދީނީ ހަރުކަށި ފިކުރުގެ ބައެއްކަމަށް ބެލެވޭ ބަޔަކު ރައީސް ނަޝީދަށް އެދުވަހު ފާރަލިޔޭ މިސާލަކަށް. އެމީހުން އެ ފާރަލީ ހަމަ ބުއްދީގެ ހަމަތަކުން އިނގޭނެ އެ ފާރަލީކީއެއް ސިޔާސީ ފާރަލުމެއް ނޫންކަން. އެއީ ވިސްނުމަށް އަންނަން ޖެހޭނެ އެއީ ހަމަލާއެއް ދޭން ފާރަލުމަށްކަން. ހަސަން އެ ފާހަގަކުރެއްވި ކަންކަމުގެ ތެރެއިން މީ ސަރުކާރަށް އިނގިގެން ހިނގާފައިވާ ކަމެއްކަން އެ އިތުރަށް އިނގެނީ ރައީސް ނަޝީދާ ބެހޭގޮތުން ގަވާއިދުން ހަދާ ތްރެޓް އެސެސްމަންޓް ރިޕޯޓްތަކެއް ހުންނާނެ. އެ ތްރެޓް އެސެސްމަންޓް ރިޕޯޓްތަކުގަ ވެސް ފާހަގަކޮށްފަ އޮތް، ރައީސް ނަޝީދަށް ދީނީ ހަރުކަށި ފިކުރުގެ މީހުން ހަމަލާއެއް ދޭން އެބަ އުޅެޔޭ. އަދި ހާއްސަކޮށް ފާހަގަކޮށްފަ އޮންނާނެ، ރައީސް ނަޝީދަށް ސެކިއުރިޓީ ފޯރު ކޮށްދެމުން ދާ ގޮތް، އެ ގޮތަށް އެބަ ފާރަލަމުން ދެޔޭ. މި އިންކުއަރީއަށް މައުލޫމާތު ދެއްވަމުން، ޑިފެންސްގެ އެމްއެންޑީއެފްގެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވާފަވާނެ، އަދި ތްރެޓް އެސެސްމަންޓް ރިޕޯޓްތައް އަޅުގަނޑުމެން ގެނައިރު އޭގަ ވެސް ލިޔެފަވޭ. އެހެންމަ، ކަނޑައެޅިގެން ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ދެމުންދާ ގޮތަށް ވެސް ދީނީ ހަރުކަށި ފިކުރުގެ ބަޔަކު ފާރަލަމުން ދާކަން ވެސް އެނގިފަވޭ. އެހެންމަ، ހަސަން އެ ވިދާޅުވިހެން އިނގިގެން ހިނގާފަވާ ކަމެއް. ދެން އޮތީ އިނގުނީމާ މިހިސާބަށް އައީ ކީއްވެގެންތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މިހިސާބަށް އައިސް މިއޮތީ ހަމަ ފަރުވާ ކުޑައިފަ އޮތީ، ފަރުވާ ކުޑަ ކުރެވިފަ އޮތީ. މިސާލަކަށް ދަންނަވަންޏާ، ކަނޑައެޅިގެން އިނގޭކަން އެބަ އިނގޭ، ސައިކަލެއްގަ އައިއީޑީއެއް ހަރުކޮށްގެން ރައީސް ނަޝީދު ގެކޮޅު ކައިރިން ގޮއްވާލަންކަން. އެބަ އިނގޭ އެންމެ ގަވާއިދުން އެމްބަސް، ޑީއެމްބަސް ކާރުކޮޅަށް އަރުއްވާ ވަގުތާ ފައިބަވަޑައިގަންނަ ވަގުތާ އެކަހަލަ ގަޑިގަޑިއަކަށް އެންމެ ބޮޑަށް ހަމަލާ ދޭނީ. އެ ސައިކަލްތަކުންކަން އިނގި ހުރެ ނީލޯފަރު ހިނގުމުގަ ކެންރީގެ މަގުގަ އެ ހުންނަ ސައިކަލްތައް ނުނަގާ ހުރި. ކައުންސިލަށާ، ޕްލޭނިން މިނިސްޓްރީއަށާ މިހެން ސިޓީ ބިޓީގަ އަނެއް ޑިފެންސުން އެމްއެންޑީއެފުން ގާތްގަނޑަކަށް ތިން ހަތަރު މަސް ހޭދަކޮށްލާފަ. އެ ސައިކަލްތައް ނުނަގާ. ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް، ރައީސް މުހައްމަދު ނަޝީދަށް ނުވަތަ އެއްވެސް މީހަކަށް ބޮމުގެ ހަމަލާ ދޭން އުޅޭކަން އިނގެންޏާ ސިޓީއެއްގެ ޖަވާބަކަށް މަޑެއް ނުކުރާނެ އެމްއެންޑީއެފަކު. އަޅުގަނޑުމެންނަށް އެ އެންމެ ރަނގަޅަށް އިނގޭ ސަބަބަކީ ހަމަލާއަށް ފަހު ޖެހިގެން އައި ދުވަހު އެތާނގާ ސައިކަލެއް ކެނެރީގެ ދޮށުގަ ހަމަ ސައިކަލެއް އިނދެގެން ބިރުން ރިޕޯޓް ކުރީމަ ގަޑިއިރެއްގެ ތެރޭގަ އެ ސައިކަލްތައް ނެގިއްޖެ. ކުރިން ވެސް ފަރުވާ ކުޑަކޮށްފަ ނެތްނަމަ، މި ސައިކަލްތައް ހުންނާނީ ނަގާފަ، ސައިކަލްތައް ނެގިފަ ހުރިނަމަ، ހަމަ ގައިމުވެސް އެގޮތަށް ހަމަލާ ދޭން އޮންނާނީ، އެމީހުން އެ ރާވާފަ އެއްގޮތަށް ހަމަލާ ދިނުން އުނދަގޫވެފަ އޮންނާނީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކަންކަމުގެ ތެރޭގަ ރައީސް ނަޝީދުގެ ކާރުކޮޅުގަ މިސާލަކަށް ރައީސް ނަޝީދަށް ފޯރުކޮށްދޭންޖެހޭ، އެމްއެންޑީއެފުން އަމިއްލައަށް ލިޔެފަ އޮންނަ ފޯރުކޮށްދޭންޖެހޭ ސެކިއުރިޓީގަ ޖާމަރެއް ހުންނަން ޖެހޭނެޔޭ، ދޭތެރެއަކުން ރޫޓް ބަދަލު ކުރައްވަން ޖެހޭނެޔޭ، މިކަހަލަ ބައިވަރު ކަންތައް ލިޔެފަ އޮންނައިރު އެކަންކަން ވެސް ކޮށްފަކާ ނުވޭ. ރައީސް ނަޝީދުގެ އެސްޕީޖީ ޓީމުން އެމީހުންނަށް ފާހަގަ ކުރެވިގެން ރިޕޯޓް ކުރާ ކަންކަން މައްޗަށް ގޮއްސަކާ ނުވޭ. ނުވަތަ އިންޓެލިޖެންސް ޑިޕާޓްމަންޓުން ފާހަގަ ކުރެވޭ ކަންކަން ތިރިއަށް އައިއްސަކާ ނުވޭ. މިކަހަލަ ކަންކަން ވެސް ހުރޭ. ސީސީޓީވީ ކެމެރާ ހުންނަން ޖެހޭނެ ބުނާއިރު ސިފައިންގެން ބުނީ ރައީސް ނަޝީދު އެބޭފުޅުން ދެންނެވީ އަމިއްލަ ސީސީޓީވީ ކެމެރާ މިސާލަކަށް ހަރުކޮށްލާށޭ. ތްރެޓް ރެކޮމެންޑޭޝަންސްގަ ހުންނަ އެތައް ކަމެއް ނުކޮށް ހުރުން. ތްރެޓް އެސެސްމަންޓް ރިޕޯޓުގަ ކުރަން ހުންނަ ރައްކާތެރިކަމަށް ފޯރުކޮށްދިނުމަށް ކުރަން ހުންނަ ބައިވަރު ކަންކަން ނުކޮށް ހުރުން. އެހެންވީމަ މިކަހަލަ ކަންކަމަކީ އެހެންވީމަ އިނގިފަ އެބައި އެކަމަކުވެސް ފަރުވާ ކުޑަ ކުރެވިފަ މިއޮތީ. އެ ކުރަން ހުންނަ ކަންކަން ކޮށްފަ އޮތް ނަމަ، މި ހަމަލާއިން ހަމަ ގައިމުވެސް ސަލާމަތްވުމުގެ ފުރުސަތު އޮތް. ދެން އަދި ފުލުހުން އަޅުގަނޑުމެންނަށް އިންކުއަރީއަށް ހަމަ މައުލޫމާތު ދެއްވަމުން ސީނިއަ ބޭފުޅަކު ވިދާޅުވީ، މޭ 6ކާ ވަރަށް ކައިރިވެފަ އޮއްވާ ޑިފެންސަށް މައުލޫމާތު ލިބުނޭ ހަމަލާ ދޭން އުޅޭ ކަމުގެ. ދެން ހަސަން ވެސް އެ ވިދާޅުވިހެން ސްމޯކިން ގަންނެއް ނޯންނާނެ. އެމްއެންޑީއެފުން އިންކުއަރީއަށް މައުލޫމާތު ދެއްވަމުން ތަކުރާރުކޮށް ވިދާޅުވި ސްޕެސިފިކް މައުލޫމާތެއް ނޫން. އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ ސްޕެސިފިކް މައުލޫމާތެއް ނޫން، އެކަނި ނޫންކަން ލިބޭނެ. މިސާލަކަށް 9/11ގެ ޓްވިން ޓަވަރސް ގޮއްވާލިއިރުކޮ ސްޕެސިފިކް މައުލޫމާތެއް ނޫން ލިބުނީކީއެއް. އެކަމް ސީރީޒް އޮފް އިންޑިކޭޝަންސް އައިމަ އެ ދެން ސްމޯކިން ގަންނަކަން އެވަނީ ހަމަލާ ދޭން އުޅޭކަން މީގަނީ ކަންތައްތަކެއް ތަރުތީބުވަމުން، ބައިވަރު ކަންތައްތަކެއް ތަރުތީބުވަމުން ލިޔުމަކުން ސޮއިކޮށްފަކާ ނީންނާނެ މިހިންނެއް ހަދަން މިއުޅެނީކީއެއް. ފުލުހުން، އަޅުން ކުރިން ވެސް ދެންނެވިހެން ފުލުހުން ވިދާޅުވީ މި އިނގިގެން ހިނގާފައިވާ ކަމެކޭ. އަދި ހަމަ ވިދާޅުވީ މޭ 6ކާ އެހާ ކައިރި ކޮށްފަ ރައީސް ނަޝީދަށް ހަމަލާ ދޭން އުޅޭ ކަމުގެ މައުލޫމާތު ސިފައިންގެ ލިބުނީމާ، ކިރިޔާވެސް ފުލުހުންނަށް އަންގާލި ނަމަ، ތިމަންނަމެންނަށް ފިޔަވަޅުތަކެއް އެޅުނީހޭ. މިހާރުވެސް ރައްކާތެރިކަމުން ފޯރުކޮށްދެމުންދާ ބޭފުޅެއް ރައީސް ނަޝީދަކީ އިތުރު ފިޔަވަޅުތަކެއް އެޅުނީހޭ. އަޅުގަނޑު އަނެއްކާވެސް ހަމަ އެ ކޯޓް ދަންނަވާލާނަން. މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ ހާދިސާ ހިނގުމަށް ފަހު. އެހެންވީމަ ފުލުހުންނާ ހަމައަށް އެއްވެސް މައުލޫމާތެއް ލިބިފަ ވަނީ ހާދިސާ ހިނގުމަށް ފަހުއޭ. ކުރިން މި ދެންނެވި ކަންކަން އެ ރައީސް ނަޝީދަށް ހަމަލާ ދޭން އުޅޭ ކަން އިނގޭ ކަމުގަ އެ ހުރިހާ މައުލޫމާތުތައް ހުރީ ސިފައިންގެ ފުލުހުންނާ ވެސް ހިއްސާ ނުކޮށް. އެހެން މިބުނަނީ މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ ހާދިސާ ހިނގުމަށްފަހު. މިހާތަނަށް އަޅުގަނޑުމެންނަށް ތަހުގީގަށް މި މައުލޫމާތު ކުރެވުނު މަސައްކަތަށް ބަލާލާއިރު، އޭރުގަ މި ހާދިސާ ހިނގުމުގެ ކުރިން އެ މައުލޫމާތު އަޅުގަނޑުމެންނާ ހަމައަށް ލިބުނު ނަމަ، ކުރެވިދާނެ ބައެއް ކަންކަން ހުންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. އެއީ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ވެރިފައި ކުރެވޭނެ ޕްރޮސެސްތައް އޮތް. މައުލޫމާތު ދީފާ ހުރީ ކާކުކަން އެނގޭ މީހެއް. އޭނާ މައުލޫމާތު ދިން ފަރާތުގެ ކޮންމެވެސް ވަރެއްގެ ނޮލެޖެއް އޭނާގެ އޮތް. އެހެން ވީމާ، ފުރަތަމަ ކަމަކަށް އެ މައުލޫމާތު ހާދިސާ ހިނގުމުގެ ކުރިން ފުލުހުންނާ ހިއްސާ ކުރެވުނު ނަމަ، ފުލުހުންނަށް ފިޔަވަޅުތަކެއް އެޅުނީސް، ކަންތައްތަކެއް ކުރެވުނީސް. އަދި މި ހަމަ މި ކުރިއަށް މިކަން މި އެނގިގެން ހިނގާފަ ހުރި ހާދިސާއެއް ގޮތުގަ ހަމަ ވިދާޅުވުމާއެކު، މިތަން އަނެއްގޮތަށް މި ފުލުހުން ބޭއްވި މި ޕްރެސް ކޮންފަރެންސްތަކާ އަދި މިހާތަނަށް ހާމަކޮށްފަ ހުރި މައުލޫމާތަކަށް ބަލާލާއިރުގަ، ހަމަ ވިދާޅުވެއްޖެ މިސާލަކަށް ދަންނަވާނަމަ މި ޑިފެންސަށް މިކަމުގެ މައުލޫމާތު އެނގިފަ ކަމަށް އަދި އެ މައުލޫމާތު ފުލުހުންނާ ހިއްސާ ނުކޮށް ހުރި ކަމަށް މި ހަމަ މި ފާހަގަކުރެވުނު ތަން ފުލުހުން ހާމަކޮށްފަ ހުރި މައުލޫމާތަކުން އެބަ އެނގޭ، މިކަމުގެ މައުލޫމާތު މި އެނގުމާ އެކުގަ އެ ދިން މައުލޫމާތު ފޯރުކޮށްދިން ސޯސް ނުވަތަ އެ މީހާ ފަހުން އެކަންކަމަށް މި އެއްބަސް ނުވާކަމުގެ ނުވަތަ މި އެކަމަށް އިއުތިރާފް ނުވާކަމަށް، އެހެންކަމުން އެކަން އިތުރަށް މި ކުރިއަށް ގެންދަން މި ތަހުގީގު މަރުހަލާގައި ކުރިއަށް ގެންދަން ދަތިތަކެއް ހުރިކަމަށް އެބަހުރި ފުލުހުން ހާމަކުރައްވާފަ. އަނެއްތަން މިކަމުގަ ވަރަށް ގިނަ މި އިތުރު މޯޓިވްތަކެއް ހުރިކަމަށް މި ފާހަގަކުރައްވާއިރުގަ ކޮބާބާއޭ މިކަން އިތުރަށް މި ތަކުރާރު ނުވުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމަކީ މިކަންކަމަކަށް މި ޝާމިލްވާ ފަރާތްތަކުން ނުވަތަ މުއައްސަސާތައް ނުވަތަ އިދާރާތައް ޖަވާބުދާރީ ކުރުމަށްޓަކާ މި މަޖިލީހުން ނަމަވެސް މި ކުރައްވާ ކަންތައްތަކީ ކޮބައިތޯ؟ އެކަމަކު ތިބޭފުޅުން މިހާރު ގެންގުޅުއްވާ ވިސްނުންފުޅުތަކަކީ ކޮބައިތޯ؟ ވަރަށް މުހިންމު ސުވާލެއް އިނގޭތޯ. ތަކުރާރު ވިޔަ ނުދިނުން އެއީ ހަމަ އަޅުގަނޑު ހިތުން ކޮންމެ ދިވެހި ރައްޔިތަކުވެސް ބޭނުންވާނެ ކަމަކީ މިފަދަ ކަމެއް. އެންމެ މުހިންމު ކަމަކީ މިކަން ހިނގާފިކަން ގަބޫލު ކުރުން. އިނގޭތޯ؟ މިކަން މިއޮތީ ހިނގާފަކަން ގަބޫލު ކުރުން، އަދި މިކަން ހިނގުމުގަ ދިމާވި ކަންކަމަކީ ކޮބާ ކަންވެސް ގަބޫލު ކުރުން ހިތުގެ އަޑިން ވެސް. އިނގޭތޯ؟ އަދި ކޮންމެހެން މީހަކު ސުވާލެއް ކުރީމަ ދުނިޔަވީ ލަދަށް އާ ދެން ތިކަން ހިނގީ މިހެންނޭ އެހެން ބުނެލުމެއް ނޫން. ހަގީގަތުގަ މައްސަލަތަކެއް ހުރިކަން ގަބޫލު ކުރުން އެންމެ ފުރަތަމަ ކަމަކަށް. އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އިންކުއަރީ ހެދިއިރުވެސް، ސަރުކާރުގެ ބައެއް މުއައްސަސާތަކުން، އިދާރާތަކުން މިކަމުގަ އެބޭފުޅުން ދެއްވަންޖެހޭ އެއްބާރުލެއްވުން ދެއްވި ކަމަށް އަޅުގަނޑަށް ދަންނަވަން ހަމަ ދަތި. އިނގޭތޯ؟ އޭރު އިންޓެލިޖެންސަށް ލިބުނު މައުލޫމާތަކާ ގުޅިގެން މުއާޒް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކައަކީ އިންކުއަރީ ހެދިއިރު. އިނގޭތޯ؟ އިންކުއަރީއަށް ސުވާލު ކުރުމަށް އަޅުގަނޑުމެން ބޭފުޅުން ހާޒިރު ކުރަން ވެގެން ސަރުކާރުގެ އެކި އެކި އިދާރާތަކުގެ ދެންނެވީމަ، އެ ބޭފުޅުން ރައްޔިތުން މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް އެއްބާރުލެއްވުން ދެއްވި ގޮތުގެ ވާހަކަ. އިނގޭތޯ؟ ދެން އެއީ އަޅުގަނޑުމެން ދެމީހުން ހަމަ ގައިމުވެސް އިނގޭ ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އިނގޭތޯ؟ އެއީކީ އާއްމުކޮށް އަޅުގަނޑުމެން ދައްކާ އުޅޭ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އިންކުއަރީއަށް ފަހު މިކަން ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ ކުރަންޖެހޭ މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބޮމެއް ގޮއްވާލަން މިއުޅެނީކީ ކޮންމެ ކޮންމެ މީހަކަށް ނޫން. އަދި އިނގޭތޯ؟ ވަކި މީހަކަށް ޓާގެޓް ކޮށްގެން އެއީ ރައީސް ނަޝީދަށް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ރައީސަށް. އެމްޑީޕީގެ ގައުމީ މަޖިލީހެއް އޮވޭ. އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގައި ތިއްބަވަނީ އެމްޑީޕީގެ އެކި އެކި ދާއިރާތަކުން އިންތިޚާބުވެފަ ތިއްބެވި ބޭފުޅުންނާ އަދި ވަޒީރުންގެ މަޖިލީހުގެ ބޭފުޅުންނާ ދެން ހަމަ އެއާ އެކީގަ މި އެކި އެކި ގުނަންތަކުގެ ބޭފުޅުން. އިނގޭތޯ؟ ގައުމީ މަޖިލީހުން ފާސްކުރީ ހަފްތާއަކު އެއްފަހަރު ރައީސް ނަޝީދުގެ މި މައްސަލަ، މި ބޮމުގެ މައްސަލައާ ގުޅޭ ގޮތުން މޭ 6 ކޮމިޓީއެއް އުފައްދާފަ، އެ ކޮމިޓީން ކުރާ މަސައްކަތުގެ މައުލޫމާތު ގައުމީ މަޖިލީހަށް ދެއްވުމަށް. ގައުމީ މަޖިލީހަކީ އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީގެ އެއީ ލައިވް ކުރާ މަޖިލީހެއް. އެހެންވީމަ އެ މައުލޫމާތު އެ ދެވެނީ މުޅި ރައްޔިތުންނަށް. މި ކުރަން ބޭނުންވާ ކަމަކީ، އެކި އެކި މުއައްސަސާތަކުން ކުރާ މަސައްކަތުގެ ތަފްސީލް ދެއްވެން އޮތް މިންވަރަށް، އޭގެ ސިއްރު ކުރަން ޖެހޭ ކަމެއް ވެއްޖެއްޔާ ސިއްރުވެސް ކޮށްފަ. އެހެންނަމަވެސް، ރައްޔިތުންގެ، މާފުކުރައްވާ، ގައުމީ މަޖިލީހުން އެ މައުލޫމާތު އާއްމުންނަށް ފޯރުކޮށްދޭނެ ގޮތަށް މޭ 6 ކޮމިޓީން މައުލޫމާތު އެއްކޮށްދިނުމާ އެ މައުލޫމާތު ދިނުން. އަޅުގަނޑު އޭރު ހުރީ އެމްޑީޕީގެ ޗެއާޕާސަންގެ މަގާމު. ވަރަށް ދަތި ކަމަކަށް ވީ އެ ޖަލްސާތަކުގެ ކޯރަމް ހަމަކޮށްގެން އެ މައުލޫމާތު ގައުމީ މަޖިލީހަށް ފޯރުކޮށްދިނުމާ އަދި ގައުމީ މަޖިލީހާ އެކީގަ ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. ކޯރަމް ހަމަ ނުވަނީ. ކޯރަމް ހަމަ ނުވަނީ ހަމަ ކުރަން ބޭނުން ނުވާތީ ބަޔަކު. މީ ރޭވިގެން އިންތިޒާމް ވެގެން ހިނގި ހަރަކާތެއް. އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ކޯރަމް ހަމަ ވިޔަ ނުދިނުމަށްޓަކާ ބަޔަކު ރާވާ އިންތިޒާމް ވެގެން ތިބެ ކޮންމެ އެ ގައުމީ މަޖިލީހެއް އޮންނަ އެ ރެއެއްގަ އިނގޭތޯ އެޖެންޑާގަ ރައީސް ނަޝީދުގެ މޭ 6ގެ ބޮމާ ގުޅޭ ގޮތުން އެޖެންޑާ ކުރެވޭ ކޮންމެ ރެޔަކު ގަސްތުގަ އެކަން ވިޔަ ނުދިނުމަށްޓަކާ ކޮށްފަ އޮތް ކަމެއް. އަޅު މި ދަންނަވާ ވާހަކަޔަކީ މިކަން ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ ކުރަންޖެހޭ މުހިއްމު ކަމެއް އެއީ، އެމްޑީޕީގެ ރައީސަށް މި ހަމަލާ ދިނީމަ، އެމްޑީޕީން މިކަމާ ގުޅޭ ގޮތުން މަސައްކަތްތަކެއް ކުރުން. އެ މަސައްކަތް ކުރުން ހުއްޓުވަން ބަޔަކު މީހުން އެމްޑީޕީ ތެރޭގަ އިންތިޚާބުވެފަ ތިބި މަގާމުތަކުގަ ތިބި ކަމުގެ ވާހަކަ މި ދަންނަވާ ވާހަކަޔަކީ، މި ދަންނަވާ ވާހަކަޔަކީ، ގައުމީ މަޖިލީހުގެ ރިޔާސަތުގަ އިނދެގެން އަޅުގަނޑު އެއްއަތުން ފޯނު މެސެޖް ކޮށްގެން ޖަލްސާއަށް ވަދެދިނުމަށް އާދޭސް ދަންނަވަމުން ޖަލްސާ ކުރިއަށް ގެންދިޔަ ގޮތުގެ ވާހަކަ. އިނގޭތަ؟ އެހެންމަ މީގެ ތެރޭގަ އެބަ ތިއްބެވި ބައެއް ބޭފުޅުން ސިޔާސީ ގޮތުން ރައީސް ނަޝީދު ސިޔާސީ މައިދާނުގަ ނެތް ދުވަހެއްގަ އެ ބޭފުޅުންގެ ސިޔާސީ މައިދާން ކުރިއަށް ގެންދިޔުމަށް ބޭނުންވާ ސިޔާސީ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެން އެ ބޭފުޅުން އެ އުއްމީދެއްގަ ކުރާ މަސައްކަތް ގޮތުގަ ނޫން ގޮތަކަށް ދެކޭނެ ޖާގައެއް ހަގީގަތުން އަޅުގަނޑަކަށް މިއަދަކު ނެތް. އާދެ، މި ހަމަ މި ގައުމީ މަޖިލީހަށްވުރެން ބޮޑު ތަހުގީގެއް ހަމަ ގައިމުވެސް މަޖިލީހުގެ މި ކޮމިޓީގަ މަރުހަލާގަ މި ކުރިއަށް ގެންދިޔަ. ހަމަ މި ކޮމިޓީއަށް ސަލާމަތީ ޚިދުމަތްތަކުގެ ބޭފުޅުން ވަޑައިގެން މައުލޫމާތު ދެއްވި ނުތަކުން މިހެން މި ދެންނެވި. ހަމަ މި ސިފައިންނާ އަދި ފުލުހުން ވެސް ތިބޭފުޅުން ބޭނުންވާ ހަމަ ފަރާތްތަކުން މި އެދިގެން އެބޭފުޅުން މި ވަޑައިގެން މި ކޮމިޓީއަށް ދެއްވި މައުލޫމާތުތަކާއެކުގަ އީވާ ދެން މި ރިއާޔަތް ކުރައްވާ ހަމަ މި ރިޕޯޓުގަ ވެސް ހަމަ އެފަރާތްތަކުން ދެއްވި މައުލޫމާތުތައް ހިމަނުއްވާފަ އެބަ. ހަމަ އެފަރާތްތައް ވަޑައި ނުގެންނެވޭތީ ވިދާޅުވަނީ ކީއްވެގެން؟ އަޅު ނުދަންނަވަން، އަޅު ދަންނަވަން. އަޅު ނުދަންނަވަން އެބޭފުޅުން ވަޑައި ނުގަންނަވާ. އިނގޭތޯ؟ ނުވަތަ އެއްބާރުލުން މުއާޒަށް ނުދެއްވާ. މައިކުން އެ ވާހަކަ ދައްކަވާ ބޭފުޅަކަށް ދަންނަވާ ދެއްވާ އަޅުގަނޑު ނުދަންނަވަން އެބޭފުޅުން ވަޑައި ނުގަންނަވާ ވާހަކަ. އަޅުން ދެންނެވީ ދިމާވި ދަތިތައް. އަޑުއިވޭ އަޅުގަނޑު. މި އަޅުން މި ދަންނަވާ ވާހަކައީ މުއާޒް ދިމާވި ދަތިތަކުގެ ވާހަކަ. މިސާލަކަށް އަޅުގަނޑުމެން މި ތަހުގީގެއް މި ހިންގާއިރު، އިންކުއަރީ ހިންގާއިރު، އަޅުގަނޑުމެން ބޭނުންވޭ އަޅުގަނޑުމެން ނިންމަން ކޮން ބޭފުޅަކާތޯ އޭގެ ތެރެއިން ސުވާލު ކުރާނީ ކުރިން، ކޮން ބޭފުޅަކާތޯ ފަހުން، މިކަހަލަ އެތައް ކަމެއްގެ ވާހަކަ. އިނގޭތޯ؟ ދެންނެވެން އޮތް މިންވަރު އަޅުގަނޑު މި ދެންނެވީ އާއްމުކޮށް. އިނގޭތޯ؟ އެކަންކަމަކީ އެ އިންކުއަރީ ހިންގާ ފަރާތަކުން ނިންމާ ކަމެއް. އިނގޭތޯ؟ އެއްގޮތަކަށް އެއީކީ އިންކުއަރީ ވެވޭ މީހާ ނިންމާ ކަމެއް ނޫން. ޖަވާބުދާރީ ވާން ވަޑައިގަންނަވާ ބޭފުޅުން ނިންމާ ކަމެއް ނޫން. އެއީކީ ތިމަންނާ ދާނީ ތިމަންނާގެ ބޭނުން ގޮތަކަށް މީހުން ފޮނުވާފަ އޭގެ ފަހުންނެކޭ. ނުވަތަ ތިމަންނާ އެކަން ނިންމާނެ ނޫން. އެހެންނަމަވެސް އެ ދަތިތަކާ އެކީގަސް މި ދަންނަވާހެން ހަމަ އަޅުގަނޑުމެން ބޭނުންވި އިރާދަކުރެއްވިޔާ ހުރިހާ ބޭފުޅުން ވަޑައި ޖަވާބު ދެއްވި. އެކަމަށްޓަކާ އަޅުގަނޑު އޭރުވެސް ޝުކުރު ދެންނެވިން، އަދި މިހާރު ޝުކުރު ދަންނަވަން އެ ކޮށްދެއްވި މަސައްކަތަށް. އަޅުގަނޑު އެއްޗެއް އިތުރު ކޮށްލަން ބޭނުން. އިނގޭތޯ؟ އަޅުގަނޑުމެން ދެން އެ ހަސަން އެ ވިދާޅުވި ކަންކަން އިނގޭތޯ އަޅުގަނޑުމެން ފަރާތްތަކަށް އިންކުއަރީއަށް ހާޒިރުވާން އަޅުގަނޑުމެން އެންގުމުން ހާޒިރު ނުވާން އުޅުނު މުއައްސަސާތަކާ ނޫންތަކާ މިސާލަކަށް ފާހަގަކުރެވުނު، ހާޒިރުވާން ހަމަ އެންގުމުން ފުލުހުން އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ނެތި ވިދާޅުވި ހަމަ އަޅުގަނޑުމެން އެދުނުހާ ބަޔަކު ފޮނުވާ ދެން އެދުނުހާ ވަގުތެއްގަ ބޭނުންވިހާ މައުލޫމާތެއް ދެއްވި. ދެން އެމްއެންޑީއެފުން ހަމަ އެންމެން ކުރިމަތީގަ ހިނގަމުން ދިޔަ ކަންކަން މި މުއައްސަސާއެއްގެ ގޮތުންނޭ ހާޒިރުވެވޭނީ، ވަކިވަކި ސިފައިންނެއް ނުގެންދެވޭނެ. ދެން ހަމަ މިހެން މިހެން ކަންތައް ވަމުން ދިޔަ. އެހެންވީމަ އެ ވާހަކަ ހަސަން އެ ވިދާޅުވި މައުލޫމާތު ނުދެއްވޭކަށް ނޫން. ދެން ރައްޔިތުން މަޖިލިސްއަށް ގާނޫނީ ގޮތުން ލިބިފައިވާ ބާރެއް އެއީ މީހުން ހާޒިރު ކުރުން. އެހެންވީމަކާ ރައްޔިތުން މަޖިލިސްގެ އިންކުއަރީއަށް ހާޒިރު ނުވުން އެއީ ގާނޫނާ ހިލާފުވުން. އެހެންވީމަ އެ ނުވެއެކޭ ނޫން. އަދި ގައުމީ މަޖިލިސުން ތަހުގީގެއް ހިންގި ވާހަކައެއް ވެސް ނޫން ހަސަން އެ ވިދާޅުވަނީކީއެއް. އަޅުގަނޑު ވެސް ކުރިން ދެންނެވިހެން އަޅުގަނޑު ކަންބޮޑު ވަނީއޭ މިހާރު ވެސް ރައީސް ނަޝީދަށް އޮންނަ ސިޔާސީ ނަފްރަތަކާ ހުރެ މިކަމުގެ މުހިއްމުކަން ގެއްލުވާލަފާނެ. އެއީ މި ދަންނަވާ ވާހަކަ. އެހެންވީމަ ގައުމީ މަޖިލިސްގަ ވެސް މިހާރު ސަރުކާރުގެ މަގާމްތަކުގަ ތިބި ބަޔަކު ކޮންމެސް ތަނެއްގަ ކޮޓަރިއެއްގަ ތިބެގެން ގުޅައިގެން އެހެން ވަޒީރުންނަށާ އެހެން މީހުންނަށް ގުޅައިގެން ތި ކޯރަމް ގެއްލުވާލާށޭ، ކޯރަމް ގެއްލުވާލާށޭ ކިޔައިގެން އެ ހިނގި އެ މަސައްކަތުން ވެސް އެބަ އިނގެޔޭ ބައެއްގެ ސިޔާސީ ބޭނުމެއް އެބަ އޮތްކަން ރައީސް ނަޝީދު އެއްކަލަ ޖަލަށް ލައިގެން ގެންގުޅޭ. ދެން އޮތީ 241ގެ އިންކުއަރީގެ ރެކޮމެންޑޭޝަންސް ދެއްތޯ؟ އަޅުގަނޑުގެ ބަޔާނުގަ ވެސް ވާނެ އަޅުގަނޑު ކަންބޮޑުވޭ ރެކޮމެންޑޭޝަންސް އިމްޕްލިމެންޓް ނުކުރާތީ. ދެން ބަޔަކު ކިޔާފާނެ ކަންނޭނގެ ރެކޮމެންޑޭޝަންސް އިމްޕްލިމެންޓް ކޮށްފިޔޭ. އިމްޕްލިމެންޓް ކޮށްފަ ވާނަމަ އަޅުގަނޑަކީ 241 ކޮމިޓީގެ މެމްބަރެއް، ހަސަން ލަތީފަކީ 241 ކޮމިޓީގެ މެމްބަރެއް، އަޅުގަނޑަކީ ރައްޔިތުން މަޖިލިސްގެ ނާއިބް ރައީސް. އެ ރެކޮމެންޑޭޝަންސްތަކެއް އިމްޕްލިމެންޓް ކޮށްފަ ވާނަމަ އަޅުގަނޑުމެންނަށް އެ މައުލޫމާތު އިނގެން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް އެ މައުލޫމާތެއް ނޭނގެ. ރިޕޯޓު ނެރުނުތާ ދެތިން މަސް ފަހުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ ލިސްޓެއް ލިބުނު. އެއީ ކޮންފިޑެންޝަލް އެއްޗެއް ވީމަ އަޅުގަނޑު އިތުރު ތަފްސީލަކަށް ނުދާނަން. އެކަމަކު އެއަކު ނެތް ފުރިހަމައިން އިމްޕްލިމެންޓް ކުރެވިފައިވާ އެއްވެސް ރެކޮމެންޑޭޝަނެއް. ބައެއް ކަންކަން ކޮށްލާފަ އެބަހުރި އިނގޭތޯ؟ މިސާލަކަށް ރައީސް ނަޝީދު ތަންތަނަށް ވަޑައިގަންނަވާއިރު ވަށައިގެން ވަރަށް ސިފައިންނާ ކާރާ ގިނަ. ރައީސް ނަޝީދު ތަންތަނަށް، މިސާލަކަށް ކުއްލިއަކަށް ނުނިންމެވޭ މިހާރު ތަންތަނަށް ވަޑައިގަންނަވާކަށް. ކުއްލިއަކަށް ނުނިންމެވޭ މީހުނާ ބައްދަލު ކޮށްލާކަށް. އެކަހަލަ ކަންތައްތަކެއް އެބަވޭ. އެހެންނަމަވެސް ކުޑަމިނުން އަދިވެސް ރައީސް ނަޝީދުގެ ރަސްމީ ގެކޮޅު ވެސް އަދިވެސް ނުނިމޭ. މިހާރު އެ އުޅުއްވަނީ ކުޑަކުޑަ ޖަލެއްކަހަލަ ތަނެއްގަ ވަގުތީ ތަނެކޭ ކިޔާފަ. އެހެންވީމަ ރެކޮމެންޑޭޝަންސް އިމްޕްލިމެންޓް ކުރިއޭ ކިޔާފަ އިތުރަށް ރައީސް ނަޝީދު ވަށައިގެން ޖަލެއްހެން ރާވާލުމެއް ނޫން ރެކޮމެންޑޭޝަންސް އިމްޕްލިމެންޓް ކުރުމަކީ. ރެކޮމެންޑޭޝަންސް އިމްޕްލިމެންޓް ކުރުމަކީ ރައީސް ނަޝީދުގެ ސަލާމަތަށްޓަކާ، މުސްތަގްބަލްގަ ރައީސް ނަޝީދުގެ ސަލާމަތަށްޓަކާ، އަދި ދިވެހި ގައުމުގެ މުޅި މުޖްތަމައުގެ ސަލާމަތަށްޓަކާ ކުރަން ހުރި ބައިވަރު ކަންކަން ކުރުން. މަޖިލީހުން މި ހުއްދަ ދެއްވައިގެން ނޫންތޯ މި ރައީސް ނަޝީދު މި މުރާދުގެ ނުވަތަ އެމަނިކުފާނު މި މިހާރު ހުންނަވާ ގެކޮޅަށް މި ވަޑައިގަތީ؟ ހުއްދަ ނުދީ ކިހިނެއްތޯ ހަދަނީ؟ މިސާލަކަށް ބައްލަވާލައްވާ، ރައީސް ނަޝީދު ކެނެރީގޭގަ އުޅުއްވަން ހެދީމަ ވެސް ދައްކާފަ އިންހާ ވާހަކަ. ހަމަލާއަށްފަހު ދެވަނަ ދުވަހު ފަހަރަކު ނޫހެއްގަ، ފަހަރަކު ނޫހެއްގަ ލިޔަމުން ގެންގޮސް ލިޔުނު ލިޔުނުން ހީވަނީ ރައީސް ނަޝީދު އަމިއްލަޔަށް މީހާއަށް ހަމަލާ ދެއްވަން އުޅެނިއްޔޭ، ކެނެރީގޭގަ ހުރި ސެކިއުރިޓީ ކަންކަން ގަސްތުގަ ފޫއަޅުވާލާ އަމިއްލަޔަށް މީހާޔަށް ބޮމެއް ގޮއްވާލަން އުޅުނުހެން ވާހަކަތައް އޭރު ކަމާބެހޭ ފަރާތްތަކުން ނެރެމުން ގެންދިޔައީ. ނުރައްކަލެއް އެބައޮތޭ، ރައްކާތެރިކަން ފޯރުކޮށްދޭ ފަރާތުން ނުރައްކަލެއް އެބައޮތޭ، މިވެނި ތަނެއްގަ އުޅުއްވާށޭ ބުނީމަ އުޅުއްވާނެ. އެ ނޫން ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީކީ. އަޅުގަނޑު ނުދަންނަވަން ރައީސް ނަޝީދު ރައްޔިތުން މަޖިލީހުގެ ހުއްދަޔަކާ ނުލާ އެތާ އުޅުއްވަނީއެކޭ. ހުއްދަ ނުދީ ކޮންތާތޯ ދާނީ؟ އިތުރު ނުރައްކާ އެބަ ހުއްޓޭ. އެހެން ނަމަވެސް، ކުރެވެން ހުރި ރައްކާތެރިކަން ފޯރުކޮށްދޭން ކުރެވެން ހުރިހާ ކަމެއް ކުރެވިފަކާ ނެތޭ ބުނީމަ، އަމިއްލަ މީހާ އަލުން ޒަހަމްވާން ބޭނުން ނެތިއްޔާ، އަނެއްކާ އަނެއް ހަމަލާޔާ ކުރިމަތިލާން ބޭނުން ނެތިއްޔާ ވަޑާންނަވާނެ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ރަސްމީ ގެކޮޅެއް ހުންނަން ޖެހޭނޭ، އެއަށްވުރެން ތަންކޮޅެއް އަރާމުގަ އުޅެވޭނެ. ޖަލެއްކަހަލަ ތަނަކަށް ލާފަ، ޖަލެއްކަހަލަ ގޮތަކަށް ސެކިއުރިޓީ ފޯރުކޮށްދީފަ، މީ 241 ކޮމިޓީގެ ރެކޮމެންޑޭޝަންސް ތަންފީޒު ކުރިޔޭ ބުނީމަކާ ނުފުދޭ، ރައީސް ނަޝީދުގެ ރައްކާތެރިކަމާ، ތިބޭފުޅާގެ ރައްކާތެރިކަމާ، މުޅި މުޖްތަމަޢުގެ ރައްކާތެރިކަމަށް ޓަކާ އެހެރަ ރެކޮމެންޑޭޝަންސްގެ ވައިޑަރ ކަންކަން އިމްޕްލިމެންޓް ކުރަން ޖެހޭ. އެ ބޮން ގޮވީ ދިވެހިރާއްޖޭގަ ވެރިކަން ކުރާ ރަށް މާލޭ މެދުގަ، މަޖީދީ މަގު މެދުގަ ބޮމެއް ގޮއްވާލި ވާހަކަ މި ދައްކަނީ. ދެން އެކަހަލަ ކަމެއް ތަކުރާރު ވާއިރު ކައިރީގަ ތިބޭނީ ކޮން ކުޑަކުދިންތަކެއްތޯ، ކޮން މަންމައިންނެއްތޯ، ކޮން ބައްޕައިންނެއްތޯ، ކާކުގެ ބައްޕައެއްތޯ، ކާކުގެ ރަޙްމަތްތެރިއެއްތޯ، ކާކުގެ ބޭބެއެއްތޯ، ދެން ރައީސް ނަޝީދަށް ހަމަލާއެއް ދޭއިރު ކައިރީގަ ހުންނާނީ. އެ ވިސްނުމުގަ ބަހައްޓައިގެން ރައީސް ނަޝީދާ ދޭތެރޭގަ އަދި ފަރުވާ ކުޑަ ކުރިޔަސް، އެހެން މީހުނާ ދޭތެރޭގަ ވިސްނައިގެން ނަމަވެސް، މިކަންކަމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަންކަން. މަޖިލީހުގެ މި ރިކޮމެންޑޭޝަންތަކުގެ ވާހަކަ މަޖިލީހުގެ ނައިބު ރައީސް މި ފާހަގަކުރީމަ، ދެން މިހާތަނަށް ހާމަކޮށްފަ މައުލޫމާތުގަ ރިކޮމެންޑޭޝަންތަކާ ގުޅިގެން މި އެބަހުރި މި ދެންނެވި އެކަންކަން މި ހާސިލް ކުރަން ލަނޑުދަނޑިތަކެއް ކަނޑައަޅުއްވާފަ ކަމަށް ހާމަކުރައްވާ މި ދެންނެވި ކުރު މުއްދަތެއްގެ މެދު ރާސްތާގަ އަދި ދިގު މުއްދަތެއްގެ ތެރޭގަ، މިހާތަނަށް އަޅުގަނޑުމެން މި ލިބިފައި މައުލޫމާތަކަށް މި ދެންނެވި މީޑިއާ ހާމަވެފަ މައުލޫމާތަކަށް ބަލާލާއިރުގަ، ކުރު މުއްދަތުގެ ތެރޭގަ މި ތަންފީޒު ކުރަން ޖެހޭ ރިކޮމެންޑޭޝަންތައް ތަންފީޒު ކުރުމަށް ފަހުގަ މަޖިލީހުގެ އިދާރާއަށް އެ މައުލޫމާތައް ހިއްސާކޮށްފަ ވާކަމަށް އެބަހުރި ހާމަކުރައްވާފަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމައެހެންމެ މި ޝަރީއަތުގެ ވާހަކަ މި އަވަސްކުރުން މި ދެންނެވި ލަސް ވާކަމަށް ކަންބޮޑުވުންތައް ހަމަ މި އައްބާސް ވެސް ހަމަ އަދި ތިބޭފުޅުން ހަމަ މި ފާހަގަކުރައްވާތީވެ. ކޮބާބާއޭ ދެން ޝަރީއަތް މި އަވަސް ކުރަން ކުރެވޭނެ ކަންކަމަކީ ކޮން ދިމާލަކުން ކޮން ކަމެއްތޯއޭ ދެން ކުރަން މި އޮތީ؟ އަވަސް ކުރުމަށްޓަކާ ކޮން ކަމެއްތޯއޭ އިތުރަށް ކުރައްވަން ޖެހިވަޑައިގަންނަވަނީ؟ ޝަރީއަތް އަވަސްކުރުން ދެން އޭގެ ޒާތުގަ އެއީ ހަމަ ކޯޓުން ކުރަންޖެހޭ ކަމެއް. އެއްކަމަކަށް ކޯޓުން އެބަ ޖެހޭ ޝެޑިއުލެއް ދެއްވަން. މި ޝަރީއަތްތައް ހިނގާނެ ގޮތުގެ ތާވަލެއް އެބަ ދެއްވަން ޖެހޭ. އެހެން ހަގީގަތުގަ އެއީ ކޯޓުން، ޝަރުއީ ކޯޓުން ކުރަންޖެހޭ ކަމެއް އެ ކަމަކީ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ކޯޓުން ކުރަން ޖެހޭނެ ކަމެއް. އަދި ބަޔަކު ކޮންމެ އެ މީހުން ކާރީގަ އެ ކޯޓުގަ ބުންޏަސް ނުބުންޏަސް އެ ގަވާއިދާ އެއްގޮތަށް ޝެޑިއުލެއް ހެދިފަ، އެ ޝެޑިއުލް އެބަ އިއުލާނުވެސް ކުރަން ޖެހޭ. އަދި އެއީ ހަގީގަތުގަ މިކަހަލަ މައްސަލައެއްގަ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މި މައްސަލަ ގޮސް ނިމޭނީ ކޮން އިރަކުން ކަމާ، އަދި މެދުތެރެއިން ކުރަންޖެހޭ މަސައްކަތެއް ކޮބާ ކަން މި އެ އެނގުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. ދެން ރައީސް ނަޝީދުގެ ލޯޔަރުންގެ ފަރާތުން ވެސް އެ ވިދާޅުވާ ވާހަކައެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ޝެޑިއުލެއް ނެތީމަ އޭގެ ދަތިކަން ފޯރާ ކަމުގެ ވާހަކަ. އެހެން ޝަރީއަތުގެ މައްސަލަތައް އަވަސްކުރުމަށްޓަކާ ކޯޓުތަކުން އެކަން އެބަ ކޮށްދޭން ޖެހޭ. ހަމަ އަޅުގަނޑު މި ޕްރޮގްރާމަށް ކަނޑައެޅިފަ ވަގުތު ހަމަވަމުން ދިޔުމާ އެކު ކޮބާ ނިންމާލުމުގެ ގޮތުން ފާހަގަކުރައްވާނެ ކަމަކީ ކޮބާ؟ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން. އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން އެވަގުތު ރައީސް ނަޝީދުގެ ހަށިފާރަވެރިންގެ ގޮތުގަ އެވަގުތު އެތާ ތިއްބެވި ޕްރައިވެޓް ރިޝްވާނާ ސާޖަންޓް އިލްހާމަށް އަޅުގަނޑުގެ ހިފެހެއްޓުމެއް ނެތް ޝުކުރު ދަންނަވަން ބޭނުން. އިލްހާމް، ރިޝްވާނާ އެދުވަހު ކަންކުރެއްވި ގޮތް އަޅުގަނޑުމެން އިންކުއަރީގެ މަސައްކަތުން އަޅުގަނޑުމެންނަށް ވަރަށް، ވަރަށް ސާފްވެގެން ވެސް ދިޔަ. އިލްހާމްގެ އެ ކޯޓުން ވިދާޅުވި އެކައްޗަކުން އެކައްޗެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ރައީސް އެއްކޮށް ބިންމައްޗަށް ނުވެއްޓެނީސް އަޅުގަނޑަށް ރައީސް ގައިގަ ހިފެހެއްޓިއްޖެ. އެވަގުތު އިލްހާމް ވެސް ރިޝްވާން ވެސް އެމީހުނަށްވެސް ހުރީ ކޮންމެސް ވަރަކަށް އަސަރުކޮށްފަ، ހަމަލާގެ އަސަރުކޮށްފަ. އަދި މިހާރުވެސް ބޭސްފަރުވާ ކުރަމުން ވެސް އެބަ ގެންދޭ އެ އަސަރަށް. އެހެން ނަމަވެސް ހަމަ ވަގުތުން ވަގުތަށް ހަރަކާތްތެރިވެ އޭޑީކޭ ހޮސްޕިޓަލާ ހަމަޔަށް ގެންގޮސް، އަދި ހޮސްޕިޓަލާ ހަމަޔަށް ގެންދިޔުމަށް ފަހުވެސް އިލްހާމް އިންކުއަރީއަށް ވާހަކަ ދައްކަމުން ވިދާޅުވި، ރައީސްގެ އިމަޖެންސީ ރޫމަށް ވައްދާ އޮޕަރޭޓިން ތިއޭޓަރާ ހަމަޔަށް ވައްދަންދެން ތިމަންނަގެ ނަޒަރުން ރައީސް ކައްސާލިޔަކަށް ނުދެމޭ. ރައީސް ކިހިނެއްތޯއޭ، ކިހިނެއްތޯއޭ، ކާރުގަ އެ ހިސާބުން ފެށިގެން ގޮސް ހަމަ ހޮސްޕިޓަލް ތިއޭޓަރ ރޫމަށް ވަންދެން ތިމަންނަ ހަމަ ވާހަކަ ދައްކަމުންނޭ ގެންދިޔައީ. އެމަ ޕްރައިވެޓް ރިޝްވާންއަށާ ސާޖަންޓް އިލްހާމަށް ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުން. އަދި ރައީސް ނަޝީދަށް ފަރުވާ ދެއްވި އޭޑީކޭގެ ޑޮކްޓަރ ނިޔާފް އަދި ޓީމަށް އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ޝުކުރު ދަންނަވަން ބޭނުން. އަދި ޚާއްޞަކޮށް ރައީސް ނަޝީދުގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެ 16 ގަޑިއިރުގެ އޮޕަރޭޝަން ހިނގަމުން ދިޔަ ގަޑީގަ ދުޢާ ކުރަމުން ގެންދިޔަ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން. އަދި މާތް ﷲ ޙަޟްރަތުން އަޅުގަނޑު ޝުކުރު ދަންނަވަން ބޭނުން ރައީސް ނަޝީދު ސަލާމަތާ ރައްކާތެރިކަމާއެކު އަޅުގަނޑުމެންނާ ހަމައަށް ހުންނެވީތީވެ. އެކަމަކު އަދި އަޅުގަނޑު ދަންނަވަން ބޭނުން ނަތީޖާއެއްގެ ގޮތުން ކަންކަމުގަ ފަރުވާ ކުޑަކޮށްގެން ކަންކަން ނުވި ނަމަވިޔަސް، ގަސްތުގަ ނުކުރިޔަސް، އާހިރުގަ ނަތީޖާ މިވަނީ އެކައްޗަކަށް ނުވެފަ މި އޮންނަނީ. އެހެންމަ ރައީސް ނަޝީދުގެ މި މޭ 6ގެ ޓެރަރިސްޓް ހަމަލާގެ ކަންކަން ޝަރީއަތާ ތަހުގީގާ ފަރުވާ ކުޑަވެގެން ނުވަތަ ސިޔާސީ ބޭނުމަކަށް ނުކުރަނީ ނުވަތަ ގަސްތުގަ ނުކުރަނީ ކަމުގަ ވިޔަސް، އެކަން ނުވެ އޮތުމަކީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އެ ރައީސް ނަޝީދުގެ ސަލާމަތަށް ވެސް އަދި ދިވެހި ގައުމުގެ ސަލާމަތަށް ވެސް ހުރި ބޮޑު ނުރައްކަލެއް. ހަސަން، ހަމަ ވަރަށް ކުރުކޮށް ވިދާޅުވެ. ވަރަށް ކުރުކޮށް ދަންނަވާނަން. މިފަދަ ކަމެއް އިތުރަށް ތަކުރާރުވިޔަ ނުދިނުމަށްޓަކާ، ސަރުކާރުން ވެސް އަދި އެހެން ފަރާތްތަކުން ސިޔާސީ ކަންކަން އެއްފަރާތް ކޮށްފަ، އެ ކުރަންޖެހޭ ކަންކަން ކޮށްދިނުމަކީ އަޅުގަނޑު ހިތުން މިއަދު އަޅުގަނޑު އެންމެވެސް ބޭނުންވާނެ ގޮތް. އެހެންވީމަ އެކަންކަން އެހެން ދައުލަތުގެ ކަމާ ބެހޭ ހުރިހާ މުއައްސަސާތަކުން ވެސް ކޮށްދިނުމަކީ އަޅުގަނޑުމެން އެދޭ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވާތީ ހިއްސާކޮށްދިން މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު މި ހިއްސާކޮށްލީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އަދި ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލުމަށްޓަކާ ދިން ޓެރަރިސްޓު ހަމަލާއާ ގުޅޭ ގޮތުން. އަދި ހަމަލާއަށް އެއް އަހަރު ވެގެން ދިއުމާއެކު މި ހަމަލާގެ މި ހާދިސާއަށް މިހާތަނަށް ހޯދިފައި ހުރި ހޯދުންތަކާ އަދި މިކަމާ ގުޅިގެން އިތުރަށް ރަނގަޅު ކުރަންޖެހޭ ކަންކަމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލެވުނު ކަމުގެ އުއްމީދުގަ ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.